އާދެ، އެދުވަސް. ތިބޭފުޅުންގެ އަރިހަށް މިއަދު އަޅުގަނޑު މި ހުށަހަޅާދިނީ، ތިބޭފުޅުންގެ ތެރެއިން ތަރައްގީގެ ވާހަކަ ދައްކަވާ ބޭފުޅުން، މީޑިއާގެ ވާހަކަފުޅު ދައްކަވާ ބޭފުޅުން، އަދި މީޑިއާ ގާތް ގުޅުންތަކެއް ޚާއްޞަ ގޮތެއްގަ ބާއްވަން ގެންދަވާ ބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް މަޤްބޫލް އަދި ތިބޭފުޅުން ވަރަށް ފަރިތަ ބޭފުޅަކަށް ވާނީ. އަދި އެއީ ޓްރޭނަރެއް. އެއީ ރާއްޖޭގަ އުފެދުނު މީޑިއާ ކައުންސިލުގެ ފުރަތަމަ ރައީސް. އެއީ ނޫސްވެރިއެއް. އެއީ ރޭޑިއޯ ޝޯތައް ހޯސްޓް ކުރެއްވި ބޭފުޅެއް. އެއީ މިއަދު ރާއްޖޭގަ ކައުންސިލްތަކަށް އެންމެ ފުޅާ ދާއިރާއެއްގަ ތަމްރީނުގެ މަސައްކަތްތައް ހިންގަމުން ގެންދާ އެއް އިންސްޓިޓިއުޓް، އިންސްޓިޓިއުޓް އޮފް ގަވަނަންސް އެންޑް ޑިވެލޮޕްމަންޓްގެ ޕްރޮގްރާމް ކޯޑިނޭޓަރ. އަދި އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑު ތެރޭގަ ގިނަ ކުދިންނަށް ފަރިތަވާނެ ނުވަތަ ގިނަ ކުދިން އެބޭފުޅަކު ދަންނާނީ އެއީ ސްކައުޓް ލީޑަރެއްގެ ގޮތުގަ، އަދި ސްކައުޓް ކުއްޖެއްގެ ގޮތުގަ. އަޅުގަނޑުގެ އެކުވެރި މުޙައްމަދު ނަޒީރު. ނަޒީރު. ކޮބާ ކިހިނެއްތޯ؟ ދެން އަލްޙަމްދުލިއްލާ ރަނގަޅު އިނގޭތޯ. އާދެ. ހުކުރު ދުވަސް ކިހިނެއްތޯ؟ ޗުއްޓީ ދުވަހެއްތޯ އެއީ؟ ދެން އަޅުގަނޑު ހަމަ ކައުންސިލަރުންނާ އެކީގަ ތަމްރީނު ޕްރޮގްރާމްތަކުގެ ތެރޭގަ. އަޅުގަނޑަށް ވާގޮތަކީ ހުކުރެއް ހޮނިހިރެއް އެހެން ނާދޭ އެކަމަކު އުޅޭ. ދެން ހަމަ ޗުއްޓީ ތެރޭ، އަޅުގަނޑު ދެން ޕްރޮގްރާމް ނިމުނީމަ ޗުއްޓީ. އެހެން ދެން ހަމަ މަސައްކަތުގަ ދާން ހުކުރެއް ހޮނިހިރެއް ނޯންނާނެ. އާދެ. މި އަޅުގަނޑު ދަންނަވާލާފި މިގޭތަ ސްކައުޓް ކުއްޖެކޭ. ދެން ބައެއް އެހެން ބޭފުޅުން ފަހަރެއްގަ އެއްޗެކޭ ވިދާޅުވެދާނެ ކަންނޭނގެ. ސްކައުޓް ވެއްޖެ ކުދިން ނޫންތަ ތިބޭނީ؟ ނަރުސް ކުދިން ކިޔާނެތަ؟ ނަރުސް ކުދިން ކިޔާނެ. ޕޮލިސް ކުދިން. ސިފައިންގެ އެކަމަކު އެހެނެއް ނޫން ދެއްތަ؟ މީހުން ވާނެ ގޮތަށް. ސިފައިންގެ މީހުން. ދެން އަޅުގަނޑު ވިސްނާއްޖެ ސްކައުޓް ދެން ކުދިންތާ އެހެންތޯ؟ ސްކައުޓް ކުދިން. ކިތައް ބޮޑަށް ދިޔަސް އެހެންތޯ؟ މި ނަޒީރު ކިހިނެއްތަ ކްލެއިމް ކުރައްވާނީ؟ ކުއްޖެއް ގޮތަށްތޯ؟ އަޅުގަނޑު ދެން އަނެއްހެން ބަލާއިރު މި ބޮޑެއް ވެސް ނުވޭތާ، ކުޑަކުދިންތާ އެއްކަލަ މި ބޮލުން އިސްތަށި ފަޅާ ހިސާބަށް ވަކިވަރަކަށް ދިޔާ އިސްތަށި ފަޅާނެ. އާދެ، އިސްތަށި ފަޅާނެ. ކޮންކަމަކަށް އެންމެ ގިނަ ޚަރަދު ކުރަން ޖެހެނީ؟ އަޅުގަނޑަށް މިހާރު އެންމެ އުނދަގޫ އެއްކަމަކަށް ވަނީ މި ބޯ ކޮރަން ދިޔާމަ. ވާގޮތަކީ ބޯ ކޮރަން ދިޔާމަ މި ޗާޖު ކުރޭ ދެގުނަޔަށް. ދެން ރަނގަޅަށް ބަލާއިރު ވާގޮތަކީ އެއްކަ އިސްތަށި ހޯދާގެން ކޮރަން ޖެހޭތީ. ވަގުތު ހޭދަވުމާ އަނެއްކަމަކީ އެއްކަލަ ހުސް ކަތުރު ކޭތޭ ދަން ހީދި ކަރުވަނިޔޯ. އެހެން އެއްކަ އެކަމަށް ދެ ޗާޖު އެބަ. ދެ ޗާޖު އާޔަތާ އޭގެ މައްޗަށް. އެހެން އިސްތަށި ހޯދާގެން އޭތި. އެހެންތޯ ވާނީ. އެ ކޮރަން ޖެހޭތީ އެއީ ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ. ވަރަށް ވަގުތު ހޭދަވާ ކަމަކަށް. ދެން އަނެއްކާ އެހެން ކޭތި ކޭތި ދަން ހީދި ކަރުވާތީ އެވެސް ޗާޖެއް. ވަރަށް އުނދަގޫ ވާނެ. ވަރަށް އުނދަގޫ ކަމެއް. ކިހިނެއް ހަދާނީ؟ ދެން ތިޔަ ކޮންމެސް ހައްލެއް ހޯދަން ޖެހޭނުތޯ؟ އެހެން މީހުން ކުރަން ނުޖެހޭ ޚަރަދެއް އިތުރަށް ކުރައްވަން ޖެހޭ. ކުރަން ޖެހޭނެތާ ނުތޯ؟ އަޅުގަނޑު މިގޮތަށް ބަހައްޓަން. މިހެން މީހުން އެއްކަ ސްޓައިލް ގޮތްގޮތަށް ބަހައްޓަން ޚަރަދު ކުރަނީތާ. ސްޓައިލް. އެހެން އަޅުގަނޑު މި ސްޓައިލަށް ބަހައްޓަން ޚަރަދު ކުރަން ޖެހޭނެތާ. ދެން އަޅުގަނޑު ޕްރޮގްރާމް ވަޑައިގަންނަވާ ބޭފުޅުން ދަންނަވާ މި ދިދަ ޖައްސަވާ ދެއްވާ. އެހެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. އަޅުގަނޑުމެންގެ ނަސީބަކީ އިސްލާމްދީން. އަޅުގަނޑުމެންގެ ފަޚުރަކީ އަޅުގަނޑުމެންގެ މިނިވަންކަން. އަޅުގަނޑުމެންގެ ތަރިކަޔަކީ ދިވެހި ބަހާ ދިވެހިންގެ ރީތި އާދަކާދަ. ޝައްކެއް ނެތް، އެއީ ދިވެހި ދިދަ. ދިވެހިންގެ ޤައުމީ ދިދަ. ފެއްސާ ރަތާ ހުދުން ޖަރީވެފަވާ ޤައުމީ ދިދަ. އެ ދިދައިން އަޅުގަނޑުމެންގެ ގުޅުން އިތުރުކޮށްދޭ. އަޅުގަނޑުމެންގެ ލޭ ހޫނުކޮށްދޭ. އަޅުގަނޑުމެންގެ ޤައުމީ ރޫޙު އާލާކޮށްދޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެންމެ ރީތީ ދިވެހި ދިދަ. އެންމެ އިޙްތިރާމް ކުރެވެނީވެސް އެ ދިދަޔަށް. އަޅުގަނޑުމެން ޤުރުބާން ވާނީވެސް އެ ދިދަޔަށްޓަކާ. ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އެންމެ ދުރު ހަނދުމަފުޅަކީ ކޮބާތޯ؟ މި އަޅުގަނޑު އެންމެ މި ދުރަށް ހަނދާން ކުރަނީ މި ސްކޫލުގަ އުޅުނު ޒަމާން. ދެން ސްކޫލުގަ އުޅުނު ޒަމާން އޭރު ވާގޮތަކީ މި އަޅުގަނޑު އޭރު ބޫޓަށް އަރަން އެނގި. ދެން އޭރު ހުންނެވި ހެޑްމާސްޓަރ ކޮންމެ ބޭފުޅަކު މި ބޫޓަށް ކިޔަނީ ފައިވާން. އެ ޓެނިސް ފައިވާން ކިޔާ. ޓެނިސް ފައިވާން. ޓެނިސް. މާލޭގަތޯ އެއީ؟ މާލޭގަ، މަޖީދިއްޔާގަ. ދެން އެ ކުރިން ދާނީ ފައިވާނަށް އަރާގެން. އޭރު ދެން ޓެނިހަށް އަރަން މި އެންމެން އެނގި. ދެން މި ވިދާޅުވަނީ ފައިވާނަށް އަރާގެން އަންނަ ވާހަކަ. އެހެން ދެން ވާގޮތީ ބައެއް ކުދިން އޮޅުން އަރާ އެ ފައިވާން، އެ ޓެނިސް ފައިވާންތޯ މި އާދައިގެ ފައިވާންތޯ. ދެން އަޅުގަނޑު ހަނދާން ހުންނަ އެއްދުވަހަކީ އަޅުގަނޑު ތެރޭ އެކަކު މި ސްކޫލަށް މި އަންނަނީ އެއްކިބަ އޭނަ ދައްތަގެ ހަގީސަކަށް، އަނެއްކިބަ އާދައިގެ ފައިވާނަކަށް. ދެން ފައިވާންތާ ނުތަ ފައިވާން، ފައިވާން. ދެން އެ ސްކޫލުގެ ހަނދާންތައް އޭރު މި ދުރު ހަނދާނަކަށް އަޅުގަނޑު މި ހުންނަނީ. މި ކުޑައިރުގަ ބައެއް ކުދިން މި ދެން ވަރަށް ގިނަ ދުވަސް ވަންދެން ބައެއް އެއްޗެހި ހޯދާ އެއްޗެހި ނުލިބިގެން އެހެން ނުވަތަ ބައެއް ކަންކަން ކޮށްލަން ބޭނުންވެގެން ދެން އާންމުގޮތެއްގަ މިކަމަށް މި އިންތިޒާރު މި ކުރެވެނީ ތަންކޮޅެއް ބޮޑެތި މީހުންނާ ގުޅޭ އެހެން ނޫންތޯ؟ އެކަހަލަ ކަންކަމަށް ދިގު އިންތިޒާރު ކުރަން މި ޖެހެނީ. އެ ހިސާބަށް އާދެވުނީމަ އެކަމެއް ވާނީ. ކޮންކަހަލަ ކަމަކަށްތޯ؟ ވިދާޅުވެވޭ ކަހަލަ ކަމެއްތޯ އެ؟ މިދެންނެވި އެކަހަލަ ދިގު އިންތިޒާރު ކުރަން ޖެހުނު. މި އަޅުގަނޑަށް އަނެއް އޭރަކުވެސް އެހާ ދިގު އިންތިޒާރު ކުރަމުން ނުއެއް ދަން. ދެން މިދެންނެވި ވަކި ކަމަކަށް މި ބޭނުންވެގެންނޭ. ދެން އަޅުގަނޑު އޭރު ވާގޮތަކީ ވަރަށް ބޮޑަށް މި އެހެން ކަމަކަށް އުޅެވުރެ މާ ބިޒީކޮށް އޮންނަނީ އޭރުވެސް. އޭރުވެސް. އާދެ، ސްކޫލު ނިންމާފަ ދެން އިތުރު ގަޑީގަ ގެޔަށް އައިސް ދެން އަނެއްކާ ސްކޫލަށް ދާނެ ކުޅިވަރު ކަންތަކާ، ސްކައުޓު ކަންތަކާ، މިހެން ގޮސް މިކަހަލަ ބައިވަރު ކަންކަން. ދެން އޭރު އޮންނާނެ ގިޑިގެ ހެދުމާ. އަދި އޭގެ އިތުރަށް އަހަރު ނިމެން ކާރީމަ އަޅުގަނޑުމެން އޮންނާނެ ސްކޫލުގެ ހުރިހާ މޭޒުތައް ހިލަ ކަރުދާސް ލާ، ފާލިސްކޮށް، ބްލެކް ބޯޑްތައް ކަޅުކޮށް. އެހެންވީމަ މި ސްކޫލު އެ އަޅުގަނޑު އުޅުނު ލައިފަކީ ވަރަށް ބިޒީ އެހެންވީމަ ސްކޫލު ތެރޭގަ އުޅޭ ލައިފެއް. މި ހަނދުމަފުޅު އެންމެ ފުރަތަމަ ސްކޫލަށް ދިޔަ ދުވަސް؟ ނޫނޭ. މާ ކުރީމަ، މާ ކުރީމަ ހަނދާން ނޯންނާނެ މިހާރު. މި ހަނދާން ހުއްޓަސް މައްސަލަ ނޫންތޯ އެ؟ އެ ހުރުން މައްސަލައެއް މިހާރު. އެހެންތޯ ވާނީ. ދެން މި ހިސާބަށް ދާއިރު އެ ދުވަސް ހަނދާން ހުރެއްޖެ ދެން އެކަމަކު ހުރުން މައްސަލައެއް. ހުރެގެނެއް ނުވާނެ މިހާރު. އެ ބައެއް ބޭފުޅުން އެކަމަކު އެ ދުވަސް ވަރަށް ހަނދުމަފުޅު ކުރައްވައިގެން އެ ވާހަކަ ވިދާޅުވޭ. ދެން ކިހިނެއް ހަދާނީ؟ އެ ކިހިނެއްތޯ އެކަން އެހެން އެ ދިމާވަނީ؟ އަޅުގަނޑަކަށް ނޭނގެ ދެން އެ ބޭފުޅުންނަށް ކޮންމެސް ގޮތަކުން ހަނދާން ބަހައްޓާ ހުންނަނީ ކަންނޭނގެ ހިސާބަށް އަންނައިރު. ޚާއްޞަ ކަމެއް ދިމާވަނީ. ދިމާވީމަ. ޚާއްޞަ، ކޮންމެވެސް ޚާއްޞަ ކަމެއް އާދަޔާ ޚިލާފު ކަމެއް ދިމާވާތީ ދެން އެ ހަނދުމަފުޅު ހުންނަނީ. ވެދާނެ ފަހަރެއްގަ. އެހެންވީމަ ވަރަށް އާދައިގެ ގޮތަކަށް އެ ދުވަސް ތި ދިޔައީ އެހެން ނޫންތޯ؟ އަޅުގަނޑު ދެން ވީގޮތަކީ ފުރަތަމަ އީޕީއެސްގަ އޭރު މާފަންނު ގުޅި ކުޅެފަ ދެން ވީ މަޖީދިއްޔާ ވާދުވީ. އެހެންވީމަ ދެން އެ ދޭތެރެއިން ދާނީ އެހެން ސްކޫލްތަކެއްތާ. މި އާއިލާ ކިތައް ބޭފުޅުން އެއްބަނޑު އެއްބަފާ؟ އަޅުގަނޑު ތިން ފަހެއް. ފަހެއް. ހުރިހާ ބޭފުޅުން ތިއްބެވީ؟ ނަޖީބް ކިތައް ބޭފުޅުން ތިއްބެވި؟ އަޅުގަނޑު ތިން، ވަން، ޓޫ، ތްރީ، ފޯ. ގުނަން ޖެހޭ. އެތައް ގުނަން ޖެހެނީ. އެކަ ވަރަށް އާދަޔާ ޚިލާފީ. ރަނގަޅު ދޮއްތޯ ކުދިން ވެސް. ރަނގަޅު އާދެ. ނަސީބް ހިންގަވާ މި ސައިފޮދެއް ރަނގަޅުވާނުތަ މި ގަޑީގަ؟ އާދެ، އާދެ، އާދެ. ހަކުރު ބޭނުންފުޅުތޯ؟ ނޫނޭ. އޯކޭ. ހަކުރު އެޅީމަތޯ ސައި ވަނީ؟ ނޫން، ނޭޅިޔަސް. ހަކުރު ނޭޅިޔަސް ސަޔަށް ވާނެ ދެއްތޯ؟ ސައިފަތް ނާޅަ ވެދާނެތޯ ސަޔަށް؟ ބައެއް ބޭފުޅުން ވިދާޅުވަނީ މި ސައިފަތު ފެނަށޭ ވާނެ ހަކުރު ނާޅާފިއްޔާ. ނާޅާފިއްޔާ. އެހެން ހަކުރު އަޅުއްވަން ވީނުތޯ؟ އޭރުން ސަޔަކަށް ވާނެތޯ؟ އޭރުން ސަޔަށް ވާނެ. އެހެން ސައިފަތު ފެން ބޮއެނެ. ސައިފަތު ފެން އާ. ސައިފަތު ފެން ކޮންމެހެން މިއަދަކު ހިއްޕަވާނެ ކަމެއް ނެތް އިނގޭތޯ؟ އާދެ، އާދެ. ސަޔަކަށް ބަދަލުކޮށްލަވާ. ސަޔަކަށް ބަދަލުކޮށްލަވާ. އީޕީއެސްގަ ކިހާ ދުވަހެއް ވަންދެންތޯ އީޕީއެސްގަ؟ ގްރޭޑް 2 އާ ހަމަޔަށް. ގްރޭޑް 2. އެހެން ގްރޭޑް 2 އިން 3 އިން ފެށިގެން އެހެން މަޖީދިއްޔާ. މަޖީދިއްޔާ އާދެ. ދެން މަޖީދިއްޔާ. މަޖީދިއްޔާގަ އެހެން ކިޔެވުމުގެ ތެރޭގަ މި ހުރިހާ މަޖަލަކާ، ހިތްހަމަޖެހުމަކާ، އަރާމަކާ އެއްޗެއް އަންނާނެ މަޖީދިއްޔާ ތެރެއިން. އާދެ، މަޖީދިއްޔާގަ ދަންނަ. އޭރުގެ ދެން ޓީޗަރުންގެ ތެރެއިން ތިއްބަވާނެ ކަންނޭނގެ ބައެއް ބޭބޭފުޅުން ދެން ހަމަ ނަޒީފަށް ހެދުމުގަ، ވުމުގަ ވަރަށް ބޮޑަށް ސަޕޯޓް ދެއްވި ބޭފުޅުން. މި އޭރު މި އަޅުގަނޑަށް ކިޔަވާދޭން ގެނައި ތިބި ބޭފުޅުންނަކީ ލަންކާ، ސްރީލަންކާ ބޭފުޅުން. ދެން މީގެ ތެރޭގަ މި އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ އެއް ޓީޗަރަކީ އަޅުގަނޑަށް އިނގިރޭސި ކިޔަވާދޭން އައި މި މިސިސް ޕަރމަލިންގަމް. ދެން އަޅުގަނޑަށް އެ ފާހަގަވާ ކަމަކީ އަޅުގަނޑަށް ގްރޭޑް 5ކުން ފެށިގެން އަޅުގަނޑާ އެއްކޮށް މި 6އިން 7އިން 8އިން އައިސް ގްރޭޑް 10އަކާ ހަމައަށް ނިންމީ އޭނަ އެއްކޮށް. އެހެން އެއް ޓީޗަރަކު އަޅުގަނޑާ އެއްކޮށް މި ގިނައިން އައި އެއް ޓީޗަރަކީ އެއީ. އެހެން އަޅުގަނޑާ އެއްކޮށް މި ޕްރޮމޯޓުވަމުން ވަޑައިގެން. ނަޒީފާ އެއްކޮށް އޭނަސް ޕްރޮމޯޓުވަމުން ވަޑައިގެން އާދެ، ގްރޭޑް ނިންމީ. އެހެންވީމަ ނަޒީފްމެންގެ ބެޗާ އެއްކޮށް، ބެޗަށް ކިޔަވާދިނުމަކީ އޭނަ ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވާނެ ދެއްތޯ؟ އެހެންތާ އެވަނީ. ކޮންމެ އަހަރަކަށް ޕްރޮމޯޓުވަމުން އެދަނީ. އެހެންވީމަ އެއީ އެންމެ ފާހަގަކުރަން. މި ކޮން އިތުރު ހަރަކާތްތަކެއް ސްކޫލްގަ އުޅުއްވިއިރު؟ އަޅުގަނޑު ބޮޑަށް އުޅުނީ ހަމަ ސްކައުޓިންގ. ދެން ސްކައުޓިންގ އޭގެ ޒާތުގަ ވަރަށް މި ބިޒީކޮށް މަސައްކަތް ކުރާ ހަރަކާތެއް ވިޔަ. އަޅުގަނޑު އެކަ އޭރު ހުންނާނެ ވަކިވަކިން މި އެ ހުންނަ ޕެޓްރޯލްތަކެއް ކިޔާނެ ގްރޫޕްތަކެއް ހަދާގެން ކޮންމެ ބަޔަކުވެސް އެމީހުންގެ އަމިއްލަ ފޮއްޓެއް ހުރެގެން އެއިން އެއްޗިހި އަޅާ ފޮތްތަކާ އެއްޗިހި ފޮރުވައިގެން ގެންގުޅެނީ ވާދަވެރިކަން އޮންނާނެ. ދެން އޮންނާނެ ކޭމްޕް ދިޔުމާ. ދެން އޭރު ވާގޮތަކީ ކޭމްޕްތައް ރާވަނީސް ކުދިން. އެއްޗިހި އުފުލާނީސް ކުދިން. ކޭމްޕް ކުރާނީސް ކުދިން. އަންނާނީސް ކުދިން. އެހެންވީމަ މި ކުޑަކޮށް ތަފާތު އޭރުގަ މި ދެންނެވި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އަމިއްލައަށް އޯގަނައިޒްކޮށް. ދެން އެކަމަކު ހުންނެވީ ބޮޑަށް މި އަނެއްކާސް ހަމަ ސްރީލަންކާގެ ލީޑަރެއް. އެހެންވީމަ އޭނަގެ ލީޑަޝިޕް ވަރަށް ރަނގަޅު އަސްލު. ދައްކާދީ. މި ކުޅިވަރު މިކަހަލަ ކަމެއްގަ ބައިވެރިވިންތަ؟ މި އަޅުގަނޑު އޭރު އިންޓަ މި ކްލާސް ފުޓްބޯޅަ ކޯސް ކުޅޭނެ. ދެން އަނެއްހެން ފަހަކުން އެ ކަމަކާ ނޫޅެ. މި ސްކޫލްގަ މި ލީޑަޝިޕް ރަނގަޅު ކުދިން އިނގޭތޯ؟ އެކުދިންނަށް ދެން ގިނަ ކަންތައްތައް ސްކޫލް ތެރޭގަ ދިމާވަނީ ވެސް. ދެން މީ ދެން މިހާތަނަށް ކުރެވުނު ތަޖުރިބާ މީގެ އަޅުގަނޑު ވެސް. އެ ދެން މަޑުން ތިބޭ ކުދިންނަކަށް މާބޮޑު ކަމެއް ލައި ނުގަންނާނެތާ. ތިބޭނެ. ހަރަކާތްތެރިކޮށް އުޅޭ ކުދިން ނޫންތޯ؟ ބަސް ނާހާ ބައެއް ގޮތަށް ވެސް، ބަސް އަހާ ބައެއް ގޮތަށް ވެސް އެހެން ނޫންތޯ؟ އަދި އެހެން މީސްމީހުންގެ ޑަސްޓަރު ވެސް އަމާޒުވާނެ އެމީހުންނަށް އެހެން ނޫންތޯ؟ ފާހަގަކޮށްލެވޭ ކަމެއް ދިމާވިތަ؟ މި އަޅުގަނޑު އެކަހަލަ ކަމެއް މާބޮޑަކަށް މި އެހެން ދިމާވެފަ ހުރި ކަމެއް ނެތް. ދެން އެކަމް އެއްދުވަހު އަޅުގަނޑު ވާގޮތަކީ މި ކޮންމެސް އަޅުގަނޑު ހަދާ ގިޑިގެ ކަންތައް ކޮސް ކަމެއް ކުރަން ތިބޭ. އޭރު އޮންނާނެ ގިޑިގެ ހެދުން ވަރަށް ގަދަޔަށް. ކަމެއް ދިމާވީމަ އަޅުގަނޑު ބައެއް ފަހަރަށް ޓެސްޓު ދަސްކޮށް ވެސް ގިޑިގެ ހަދަން އޮންނާނެ. މި އޭރު އުޅޭނެ މި ނައީމް އޮންނާނެތޯ ކުރަހާ ނައީމް ބެޔާ މި ސުޖާޔާ މި ބޭފުޅުން އުޅުއްވާނެ ކޮންމެ ގިޑިގެ ހެދުމުގަ. ދެން އެއްދުވަހު އަޅުގަނޑު ވާގޮތަކީ ސްކޫލު ކޮންމެސް ކަމެއް އުޅޭ މި ތިބި އަނބު ގަހަށް އަރާ އެއްބަޔަކު. މަޖީދިއްޔާ. މަޖީދިއްޔާގަ. ތިއްބަ އޭރު ޕްރިންސިޕަލް ވަޑައިގަންނަވަނީ. ވަޑައިގެން ދިޔަ އަނބު ގަހުގަ ތިބެން ފިލާފި. ދެން ތިރީގަ ތިބެން މިތިބީ މަސައްކަތް ކުރަން ހަދާގެން. ތިޔަ ވަޑައިގެން ވިދާޅުވަނީ، މަޑުމަޑުން ހުއްޓިދާނެ. ދެން ވިދާޅުވަނީ މި ގަހުގަ ތިބި މީހުން ކައިރީ ބުނައްޗޭ ފައިބަމުން ފުރާޅު ސާފުކޮށް ފައިބާށޭ. އިތުރު މަސައްކަތަކާ އެކީ. ސާފުން ދެން ޖެހުނީ ސާފުވެސް ކުރަން. މި އަޅުގަނޑަކީ ނުކުރަން އެނގޭނެ ކަމަކަށް ވެސް. އެކަމަކު ދެން އެނގިލެއްވީތާ ނޫންތޯ. ދެން އޭރު ތިއްބެވި ބޭފުޅުން ވެސް އެ ކަމަށް ވެސް ހުނަރުވެރި ހަމަ. ސްމާޓީ އެހެން. އާދެ، ސްމާޓީ. ސަރުކާރަށް ވެންނަމަ ސްކޫލް ނިންމަވާފަ ކޮންތަނަކަށް ފުރަތަމަ ވެންނެވީ؟ އަޅުގަނޑު ފުރަތަމަ އޭރު ވަގުތަކީ ސްކޫލް ނިމުނީމަ ދެން ގެންގޮސް ވައްދާނެ ކޮންމެސް ތާކަށް. ކޮންމެހެން އަމިއްލައަށް ވަންނާކަށް މަސައްކަތެއް ކުރާކަށް ނުޖެހޭ. ނުޖެހޭނެ. ކޮންމެސް ތާކަށް ވައްދާނެ. ދެން އެކަމަކު ފޯމެއް ދޭނެ ފުރަން އެހެންނޫންތޯ. ކޮންތާކަށްތޯ ވަންނަން ބޭނުމީ. ދެން އެ ފޯމް ފުރިޔަސް އެ ކޮންމެސް ތާކަށް ވައްދާނެ. އަޅުގަނޑަށް ވަދެވުނީ ކަސްޓަމަށް. ކޮބާ އޭރު ދެން ސިފައިންގެ ވެއްދުމުގެ ކަންތައް އެކަމެއް ނެތްތޯ؟ އެވަރަކު ނެތޭ. އެވަރަކު ނެތް. ދެން އަޅުގަނޑު ނުވެއްދި އެވަރަކު ނެތް. އެހެންވީމަ އޭރު އަޅުގަނޑު ވެއްދީ ކަސްޓަމަށް. ކަސްޓަމަށް އަޅުގަނޑު ފުރަތަމަ ވެސް ގެންދިޔައީ އެކަ މި އެއާޕޯޓުގެ ސީނިއަރެއް ގޮތުގަ. ދެން އަޅުގަނޑު ކަސްޓަމަށް ގާތްގަނޑަކަށް އުޅުނީ 2 އަހަރެއްހާ ދުވަހު ގާތްގަނޑަކަށް. އުޅެފަ ދެން އަޅުގަނޑު ބަދަލުވީ މި އީޑީސީގެ މީޑިއާ ސެކްޝަނަށް. އީޑީސީގެ މީޑިއާގަ ދެން އުޅުނީ. އާދެ، މީޑިއާ ސެކްޝަން އޭރު އެތާ އޮންނަނީ މި ދެންނެވިހެން އޭރު ހަދަމުންދާނެ ރޭޑިއޯ ހަވީރު ކިޔާ ޕްރޮގްރާމްތަކެއް ދިވެހިރާއްޖޭގެ އަޑުގެ ހެނދުނު ގެންނަ. ދެން ރޭޑިއޯ ހަވީރު ޕްރޮގްރާމްތަކާ އޭރު ދެން ހަދަމުން ދިޔަ އަނެއް ޕްރޮގްރާމްތަކީ ޓީވީން ހަދަމުން ދިޔަ މި ޖޭއެސްސީ އަށް އަމާޒު، އޭރު އޮންނާނެ ޖޭއެސްސީ. ގްރޭޑް 7ގަ. ގްރޭޑް 7ގަ ހަދާ ޓެސްޓު. އެއަށް އަމާޒުކޮށްގެން އީޓީވީ ޕްރޮގްރާމްތަކެއް، އެޑިއުކޭޝަނަލް ޓެލެވިޝަން ޕްރޮގްރާމްތަކެއް. ދެން އެއްޗިހި ހަދަމުން ގެންދިޔަ. ސޯޝަލް ސްޓަޑީސްއާ، ސައިންސާ، މެތްސާ މި މާއްދާތަކަށް އުޅޭ ޕްރޮގްރާމް. މި އެ ހިސާބުންތޯ މި ނަޒީފް މި ނޫސްވެރިކަމުގެ ތެރެއަށް މި ވެންނެވުނީ؟ މި މީޑިއާ ބައިގަ އުޅުއްވަމުން. އާދެ، އޭރު އެތަނުން ދެން އުޅެފަ ދެން އަޅުގަނޑު މި އިންޓްރެސްޓާ އެއްކޮށް އިންފޮމޭޝަނަށް އޭރު. އިންފޮމޭޝަން މިނިސްޓްރީ. އޭރު ޑިޕާޓްމަންޓެއް. ޑިޕާޓްމަންޓް. އާދެ. އެ ސީދިބެ އުޅުއްވި އޭރު. މި އާދެ، އޭރު އުޅުއްވާނެ. މި އަޅުގަނޑު ވަންއިރަކު ސީދިބެ ނެތް. އެކަމް ފަހުން ޖޮއިން ކުރީ ސީދިބެ. އަޅުގަނޑަށް ވަރަށް ހީވޭ އިންފޮމޭޝަން ޑިޕާޓްމަންޓް އެއީ މި ސްކައުޓުންނާ ގުޅިފައި ތަނެއް. ކަންކަން ގޮތުން ސީދިބެ ހުންނަވާތީ. ސީދިބެ ހުންނަވާ. އެހެންވީމަ އިންފޮމޭޝަން ޑިޕާޓްމަންޓް ތެރޭގަ އުޅުއްވަމުން ދެން ބައެއް ނޫސްތަކަށް. އޭރު ބައެއް ފަހަރަށް މަސައްކަތް ކުރަން ގެންދިޔަ ކޯސްތަކަށް. ދެން ފަހުން ވީ ގޮތަކީ މި އުސޫލެއް ގޮތުން މި އަޅުގަނޑަށް އައީ އިންފޮމޭޝަން މި ޑިޕާޓްމަންޓް އުޅެމުން ނޫސްތަކަށް މި ޑައިރެކްޓްކޮށް އިންވޯލްވް ނުވާން. ދެން އޭރު އެކަހަލަ ކަންކަން އޮވޭތާ. މިހާރު ދެން އަޅުގަނޑު މިނިވަންކަމުގެ މާ ފުޅާތާ. ވަރަށް މިނިވަން އިނގޭ. މިހާރު ދެން ލިބިވޭނެ މިހާރު އިނގޭ. އޭރަކު މި ކައުންސިލަރުން ތަމްރީން ކުރައްވަން އުޅުއްވީސް މައްސަލައެއް މިހާރު. ކައުންސިލް ކަމެއް އަދާ ކުރެވޭނެ އިނގޭ. މިނިވަންކަމުގެ ނަތާ. މި ނޫސްވެރިކަމުގެ ތަޖުރިބާ އިނގޭ. ދެން އަޅުގަނޑަށް އިނގޭ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން އެ ދާއިރާގެ ޚިދުމަތުގަ ހުންނެވިކަން. އަދި މާގިނަ ނޫސްތަކެއްގަ މަސައްކަތް ނުކުރެއްވި ނަމަވެސް. މި ދެން އޭގެ ތެރެއިން އަޅުގަނޑު ފެނިގެން މިދިޔައީ ރާއްޖޭގަ އުފެދުނު ފުރަތަމަ މީޑިއާ ކައުންސިލް. މީޑިއާ ކައުންސިލްގެ ރައީސްގެ މަގާމަށް އިންތިޚާބު ކުރެވިގެން ދިޔަތަން. ކިހާވަރެއްގެ މަސައްކަތެއް ކުރެވުނު ތަނެއްތޯ އެއީ؟ މި މީޑިއާ ކައުންސިލް ފުރަތަމަ މި ވަރަށް މަޖާކޮށް އެކަމެއް އިނގޭތޯ. މި މީޑިއާ ކައުންސިލް ދެން އިންތިޚާބު އުފެއްދީމާ މި ހަވާލުވާނެ ބަޔަކު ވެސް ނެތް. މަނި ކޮންތާކު އުފެދުނު އެއްޗެއްތޯ؟ މި ބައްޕައެއް ނެތް ދަރިއެއް. ދެން އެހެންވީމަ އަޅުގަނޑު އެ ރައީސް އޮފީސް ވަރަށް ގިނަ ބައްދަލު ކުރީމޭ. މި ކިހިނެއްހޭ ވަނީ އެކަ މި އިމާރާތެއް ތަނެއް ނެތް. މި ބަޔަކު މިތިބީ އިންތިޚާބު ކޮށްފަ. ދެން މި ވާގޮތަކީ މި ދެންނެވިހެން އެ މަޖިލީހުން އެކަން ނިންމާފަ އޮންނަނީ. އެކަން ކުރަން އެ ގާނޫނު ފާސްކޮށްފަ އޮތީ. ދެން ކޮންމެސް ޖަލްސާގެ ވާހަކަ ދެކެވިފައި މި އުޖޫރާގެ ވާހަކަ ވެސް. ދެން މި އެއްވެސް އެއްޗެއް ނެތް ސިޓީއެއް ބަދަލު ކުރެވިފަކާ އެއްވެސް ތާކަށް. އެހެން މި މައްސަލާގަ އެހާ ދުވަސް ނެގި. ހަމަ މީޑިއާ ކައުންސިލް މި އިންތިޚާބުވިތާ ގާތްގަނޑަކަށް މި 6 މަސް ނަގާނެ މި އެތަން އެސްޓަބްލިޝްވެ މީހުން ވައްދާ ހުރިހާ ކަމެއް. ހަމަ 2 އަހަރުގެ ދައުރެއްގެ ބޮޑު ބައެއް ދާނެ އެކަން ހަމައަކަށް އަޅާ. ވަންނާނެ ތަނެއް ހޯދާ. އެހެން ނޫންތޯ؟ ދެން އޭގަ އެންމެ ބޮޑު ކާމިޔާބަކަށް އަޅުގަނޑު ގެނުވި ކަމަކީ އޭރުގަ މި މަސައްކަތް ކުރި ބޭފުޅުން، މީޑިއާ ކައުންސިލްގަ މަސައްކަތް ކުރެއްވި ހުރިހާ ބޭފުޅުން ވަރަށް ޓީމެއް ގޮތުގަ މަސައްކަތް ކުރެއްވި. އޭރުގަ އެންމެ ރަނގަޅު ކަމަކަށް ނެރެވުނީ ދިވެހި ނޫސްވެރިކަމުގެ އަޚްލާގީ މިންގަނޑެއް ފުރަތަމަ ފަހަރަށް 2010 ގަ އޭރު ނެރެވުނީ. އެ ވަރަށް ޒަމާން ވަންދެން މަސައްކަތް ކުރި ކަމެއްތާ މި ދިވެހި މީޑިއާ އަޚްލާގީ މިންގަނޑު ތައްޔާރު. މި އިންފޮމޭޝަން ޑިޕާޓްމަންޓުގަ ސީދިބެ އުޅުއްވި ދުވަސްވަރު ކަންނޭނގެ ހަމަ ތިކަހަލަ އެއްޗެއް ހެދުމުގެ މަސައްކަތް އަޅުގަނޑު ހަނދާންވޭ. އަޅުގަނޑު ވެސް ބައްދަލުވުމަކު ވެސް ކުރަން އުޅުނު ހަނދާނެއް. މި އެމްސީއެސްސީގެ ނަތާ. ސޯޝަލް ސެންޓަރު. ސޯޝަލް ސެންޓަރު. ވަރަށް ކުރިން. އެހެން އޭރު އެ ފެށި މަސައްކަތް ތިބޭފުޅުން ނިންމަވާލެވި އޭނު. އޭރު މީޑިއާ ކައުންސިލް. ދެން މީޑިއާ ކައުންސިލް ގާނޫނު ލާޒިމްވެސް ކުރާ ކަމަށް. އެކަމަކު އެ މަސައްކަތް އެ ނިމުނީ. ދެން އެކަމަކު ވަރަށް އަޅުގަނޑު އުފާވި ކަމަކީ، އެ މީޑިއާ ކައުންސިލްގެ މަސައްކަތް ހުރިހާ ބޭފުޅުންނާ އެދުވަހު އަޅުގަނޑު މި އެ ބައްދަލުވުން މި ކޯޑް އޮފް އެތިކްސް އަނެކަން މި ބައްދަލުވުން ބާއްވަންވެގެން ޓްރޭޑާސް ހޯލުގަ ބޭއްވި ބައްދަލުވުމަށް މި ރާއްޖޭގެ މީޑިއާތަކުގެ މަސައްކަތް ކުރާ އިސް ހަމަ ހުރިހާ ބޭފުޅުން ވަޑައިގެންނެވި. އެހެންވީމަ މީޑިއާ ކައުންސިލުގެ މި ދިވެހި މީޑިއާ އަޚްލާގީ މިންގަނޑު އެންޑޯސް ވެފަ އޮތީ ރާއްޖޭގަ ތިބި ލީޑިން މި ހުރިހާ ނޫސްވެރިން ހަމަ ސޮއިކޮށް ނިންމާފަ. އެހެންވީމަ އެ ވަރަށް ބޮޑު ކާމިޔާބަކަށް ވީ އެކަން އެ ގެންދިޔަ ގޮތް. ފާހަގަކޮށްލެވޭ ކަމެއް ތީ ދެއްތޯ؟ މި ރާއްޖޭގެ މީޑިއާތަކުގެ މަސައްކަތް ކުރާ އިސް ހަމަ ހުރިހާ ބޭފުޅުން ވަޑައިގެންނެވި. އެހެންވީމަ މީޑިއާ ކައުންސިލުގެ މި ދިވެހި މީޑިއާ އަޚްލާގީ މިންގަނޑު އެންޑޯސް ވެފަ އޮތީ ރާއްޖޭގަ ތިބި ލީޑިން މި ހުރިހާ ނޫސްވެރިން ހަމަ ސޮއިކޮށް ނިންމާފަ. އެހެންވީމަ އެ ވަރަށް ބޮޑު ކާމިޔާބަކަށް ވީ އެކަން އެ ގެންދިޔަ ގޮތް. ފާހަގަކޮށްލެވޭ ކަމެއް ތީ ދެއްތޯ؟ މިއަދު ކޮބާތޯ؟ އަޑެއް ބަޑެއް ނީވޭ. މީޑިއާ ކައުންސިލް. މީޑިއާ ކައުންސިލް ނެތެއްނުތޯ؟ މި އިންތިހާބު ހަމަވީމަ ދެން އެދިޔަ ގޮތަކަށް ހިނގައްޖެ. ދެން މި ކުރީ ފަހަރުވެސް ވީގޮތެއް މުއްދަތު ހަމަވެގެން އިންތިހާބު ބޭއްވުނީ ވަރަށް ފަހުން. ދެން މި ފަހަރުވެސް މި ހަމަ އެހެން މިވީ. އެކަމް މި އެންމެ ރަނގަޅު ކަމަކީ މި ކޮންމެ ފަހަރުވެސް މި ދިމާވަނީ އެއް މައްސަލައެއް. ކޮބާ؟ އެ ފުރަތަމަ ފަހަރު ދިމާ މައްސަލަ، ދެވަނަ ފަހަރުވެސް މި ދިމާ. މި މައްސަލައަކީ ރާއްޖޭގަ ރަޖިސްޓްރީ ކުރި މީޑިއާތަކުގެ ތެރެއިން މި ހާއްސަކޮށް ނޫސް މަޖައްލާތަކުގެ ތެރެއިން މި ޝާއިޢު ކުރަނީ ނުކުރަނީ ކޯޗެއްތޯ؟ މި މައްސަލަ ޖެހެނީ. އެހެންވީމަ މި ގާނޫނުގަ ބުނަނީ ރަޖިސްޓްރީ ކޮށްފަ ހުރި މަޖައްލާތަކުން މި މީޑިއާތަކުން ވޯޓު ދެވޭނެ. ދެން ރަޖިސްޓްރީ ކޮށްފަ އެބަ ހުރޭ އެހެންނޫންތޯ މި ވާ ކުރީގެ 1954ގަ، 50ގެ ޒަމާނުގަ ވެސް، 60ގެ ޒަމާނުގަ ވެސް އެއްޗިސް ހުންނާނެ އަދިވެސް ހަމަ. މާލޭގެ މަރެއް ނުވޭ އެ ދެއްތޯ؟ އޭތި ނޭވާލަނީ މި އިންތިޚާބާ ހަމަވީ. އޭގެ ކުރީގަ ނޭނގެ އުޅެދާނެ. ނޭނގެ، ނޭނގެ. ހަމަ އިންތިޚާބުގެ ވާހަކަ ގޮވާލާއިރު އެއްކަލަ އެއްޗިހި ތަންތަނުން ތެދުވެގެން އެހެން ނުވޭތޯ؟ ކަބަޅުތަކުން ތެދުވެގެން އައިސް. ކޯމާގެ މި އޮންނަނީ. އޮވެފަ ދެން ހަމަ އެދުވަހު ޖެހުނީ ހަމަ ތެދުވި. ދެން މިއަދު މިހާރު މި ވިދާޅުވާ ވާހަކަޔަކީ އަލުން އެއްޗިހި ރީ ރަޖިސްޓްރީ ކުރަން ވީއޭ. ދެން އަޅުގަނޑު މި ދައްކާ ވާހަކައަކީ ރީ ރަޖިސްޓްރީ ކުރަން ބުނީމަ އަނެއްކާ ހުރިހާ އެއްޗިހި ރީ ރަޖިސްޓަރ ވާނެ. އެ މިއަދު ވާނެ ގޮތަކީ މިތިބީ ކެންޑިޑޭޓު ކުރިއަށް ލާފަ. އެބޭފުޅުންނަށް ވޯޓު ދެއްވާ މީޑިއާތައް ތިބޭނެ. އެހެން އެބޭފުޅުން ބޭނުންވާނެ ކޮންމެހެން ހަދާފަވެސް އެއްކަލަ ވޯޓު ދޭން ތިބި ހުރިހާ އެންމެ ރަޖިސްޓްރީ ކުރުވަން. އެހެން އަނެއްކާވެސް އެއްކަލަ ހުރިހާ އެއްޗެއް ރަޖިސްޓްރީ ވާނެ. ދެން ހައެއްކަ މަސް ދުވަހު ނެރުންތޯ ނުނެރުންތޯ އެ ސުވާލު ދެން ނިކުންނާނެ. އެ އެއްޗެހި ހުށަހަޅަން ޖެހުނީމަ އެ ސުވާލު ނިކުންނާނެ. އެހެންވީމަ މި ދަންނަވަން އުޅޭ ވާހަކައަކީ މި އެއް މައްސަލައެއް، ފުރަތަމަ ފަހަރު ޖެހުނު މައްސަލައެއް، ދެވަނަ އިންތިހާބު ޖެހުނު މައްސަލައެއް، އަދިވެސް އެ މައްސަލަ ޖެހެނީ ހަމަ. ދެން މި އިންތިހާބު މި ދާ ގޮތަކީ ވެސް ފުރަތަމަ ބޭއްވީ އިންފޮމޭޝަން ޑިޕާޓްމަންޓު. ދެވަނަ އިންތިހާބު އަޅުގަނޑު މި ޓޫރިޒަމް މިނިސްޓްރީން ކަންނޭނގެ. ތިންވަނަ އިންތިހާބު މިދިޔައީ ޔޫތު މިނިސްޓްރީއަށް. މިހާރު މި ހޯމް މިނިސްޓްރީ ހަވާލުކޮށްފަ. އިންތިހާބު ނުބޭއްވި އުޅުނުކޮށް މިހާރު ހޯމް މިނިސްޓްރީ ހަވާލުކޮށްފަ. ހޯމް މިނިސްޓްރީ. މިވެސް މި ދުވަނީ މި. އެހެންވީމަ ތީވެސް ވަރަށް ފައްކާ ކަމެކޭ. ތީގަވެސް އެހެން ވާނުވާއެއް ނޭނގެ. އެހެންވީމަ ތި ނޫސްތަކަށް ހަމަ އެންމެ ރަނގަޅު އެހެން ދިމާވުން އެހެން ނޫންތޯ؟ ދެން އަދި ހާދަ ރަނގަޅުތާ މިހެން މިކަން އޮތީ. މިހެން. ދެން ހަމަސް ދުވަހުގެ ކަންތަކުގަ އަދި ވަރަށް ފައްކާ ކަމެއް ދިމާވާނެ އިނގޭތަ؟ އަޅުގަނޑު ހީވަނީ އޭގަ ވާނެ ގޮތަކީ މިހާރު އޭގެ ތެރޭގަ ހުންނާނެތޯ އެއް އަހަރު ނެރޭ އެއްޗެއް. ކިހިނެއްތޯ ހަމަސް ދުވަހުގެ އެއްޗެއް ގެންނާނީ؟ އަދި ހުންނާނެތޯ؟ އެހެންވީމަ މި ތިކަމަށް ހަވާލު ތިއްބަވާ ބޭފުޅުން އަޅުގަނޑަށް ހީވަނީ އަދި ކޮންމެސް އެހެން އެއްޗެއް ނެރުއްވަން ޖެހޭނެ އިނގޭތޯ ތިކަން ހަމައަކަށް އަޅުވަން. އަދި ހަމައަކަށް އަޅުވަން. މި ރޭޑިއޯ ޝޯތައް ހޯސްޓް ކުރެއްވުމާ މިކަންތައް ކުރިޔަށް ގެންދެވި. ޚާއްޞަކޮށް ރޭޑިއޯ އެޓޯލް. އާދެ. މޯނިން ހެނދުނު ގަޑީގަ. ދެން އަޅުގަނޑު އޭރު ބަލަމުން ދިޔައީ އެކަލަ މި ހަމަ އެ ގަޑީގަ އެންމެނަށް ގުޅާލާ ވާހަކަ ދައްކާލެވޭ ކަހަލަ ޕްރޮގްރާމެއް ގެންދަން. ދެން އެއްވެސް ހާލެއްގަ މި ދެނެ ޒުވާބުކޮށް މި ކަހަލަ ކަންކަން. ދެން ވަރަށް ރަނގަޅު ހަމަ އަޅުގަނޑު ބައިވެރިން ވެސް އެކަހަލަ މައްސަލަ ދިމައެއް ނުވޭ އެ ޕްރޮގްރާމް ކުރިޔަށް ދިޔައިރު. ދެން ފަހުން އައިސް އަޅުގަނޑު މިހާރު އަދި މި ދުވަސްކޮޅު ޕްރޮގްރާމް ނުގެންދަން. އެ ދެ އަހަރެއް ހާ ދުވަހު ގެންދެވުނު. އެހެންވީމަ މި އެހުންތެރިންގެ ވަރަށް ބޮޑު އެއްބާރުލުމަކާ އެކުވެރިކަމެއް ވެގެން އޭތި ގެންދެވުނީ އަސްލު. އެހާ މި އޮމާންކޮށް މި މި ބައެއް ރަށްރަށަށް ވެސް ގުޅުވާލައްވާ އެހެންތޯ؟ އާދެ. އެހެން ހައްދަވަމުން ގެންދެވި. ކޮންކަމެއްތޯ ދިމާވީ ދެން؟ ގުޅުވުމުގެ ތެރޭގަ އެއްވެސް ކަމެއް ދިމާވިތޯ؟ މި ނުގުޅިގެން އުޅޭ ދުވަސް ވެސް އަންނާނެތޯ އެއްތޯ؟ އާދެ، ނުގުޅިގެން. މި ނުގުޅިގެން އުޅޭ ދުވަސް އަންނާނެ. އެއްކަ ބައެއް ބޭފުޅުންނަށް ވާގޮތަކީ ގުޅިޔަސް އެއްކަލަ މި ދެން އޭރުގަ އަދި އެހާ ނެޓްވޯކް ރަނގަޅަށް ނުވާނެތާ އެހެންތޯ؟ އެކަމް މިހާރު ދެން ވަރަށް ފަސޭހަވާނެ. މިހާރު ދެން ގުޅުމުގެ މައްސަލަ ދިމައެއް ނުވާނެ. އެހެންނޫންތޯ؟ ދިމާވެގެން ނުވާނެ. ދެން އާދަޔާ ޚިލާފަށް ގުޅުނީމަ ދެން ވާކަމެއްތަ ދެން ވާނެ. މި ސްކައުޓިން މި ނަޒީފްގެ ދެން ހަމަ ވަރަށް މި ލެޔާ ގުޅިފަ ހުރި ކަމެއް ގޮތަށް އަޅުގަނޑަށް ފެނުނު. ސްކައުޓް ލީޑަރެއް. ދެން ހަމަ ކުރިން ދަންނަވާހެން ސްކައުޓް ކުއްޖެއް އެހެންނޫންތޯ؟ އަޅުގަނޑަށް ހީވަނީ މި މިއަދަށް ބަލާއިރުގަ ވަރަށް ބޭނުންތެރި ކަމެއް މި އިނގޭތޯ. ބޮޑެތިވަމުން އަންނަ ކުދިންނަށް، ސްކޫލް ކުދިންނަށް. އެހެންނަމަވެސް އެއަށް ދެވޭ އަހަމިއްޔަތެއް އެހާ ބޮޑަކަށް ފެންނާކަށް ނެތް. ދެން އަޅުގަނޑު ގަބޫލުކުރަން ސްކޫލްތަކުގަ އެބަ އޮވޭ ސްކައުޓިން އިނގޭތޯ. އެ ހަރަކާތް އެބަ އޮވޭ. އެއްކޮށެއް ފޮތަކުން ނުފިލާ. އިނގޭތޯ. އެކަމަކު އޭގެ ހަރަކާތްތަކަށް ބަލާއިރުގަ އަޅުގަނޑަކަށް ނުފެނޭ ކުރިން އަޅުގަނޑުމެން ސްކޫލްގަ އުޅުނު ދުވަސްވަރުގަ އޭރު އެ ފެނުނު ހަރަކާތްތެރިކަމެއް ސްކައުޓިންގެ ތެރެއަކުން ނެތް. މި ކީއްވެގެން ކިހިނެއް ކޮން ގޮތަކުން އައިސްގެން އުޅޭ ބަދަލެއްތޯ މީ؟ މީގަ އަޅުގަނޑަށް މި ހީވަނީ ސިލަބަސް ބަދަލުވީތޯ؟ މީގަ އަޅުގަނޑަށް ބައިވަރު އެއްޗިހި ވަދެފާނެ. އެ ވަގުތަކީ ސްކޫލްތަކުގެ މާހައުލު ވެސް ނެތީ. ނެތިފަ އަޅުގަނޑަށް ހީވަނީ މި އަޅުގަނޑުމެންގެ މާހައުލު ވެސް އެހާ ރައްކާތެރި ނޫނީ ކުދިން ގޮވައިގެން ބޭރަށް ނިކުމެ މި ހަރަކާތްތައް ހިންގާ އުޅެމުން އެކަންކަމުގަ ވެސް ނުވަނީ ކަންނޭ. ދެން އަނެއްކަމަކީ މި ސްކައުޓިންގަކީ ހަމަ ސީދާ 100% މި ލާނިން މި ކޮށްގެން ދަސްކުރާ އެއްޗެއް. މި އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ ފަތަން ވެގެން ކިތަންމެ ވަރަކަށް 500 ސޮފްހާ ފޮތެއް ފުރިގެން ފުރެންދެން ފަތާގޮތް ލިޔުނަކަސް ލާހިކަށް ނޫން ފަތަން ދަސްކުރާކަށް. މޫދަށް ފުންމާލާ ފަތާގެން ނޫނީ އެކާއި. އެހެންވީމަ މި ޕްރެކްޓިކަލް ހަރަކާތެއް. އެހެންވީމަ މި އަދި ފޮތެއްގަ ނޯޓްސް ނަގާގެން ލިޔެގެން ހުއްޓަކަސް އެކަމެއް ނުވާނެ. އެ ބެންޑޭޖެއް އޮޅާކަށް ދަހެއް ނުވާނެ. އެކަ ފޮތް ފުރެންދެން ބެންޑޭޖް އޮޅާގޮތް ކުރެހިޔަކަސް. އެ ބެންޑޭޖް އޮޅާގެން ދަސްވާނެ. އެހެންވީމަ މި ޕްރެކްޓިކަލް އެކްޓިވިޓީއެއް. އެހެންވީމަ އެ ޕްރެކްޓިކަލް ހަރަކާތް ހިންގޭނެ މާހައުލެއް ނެތިއްޔާ، ދެން އެ ބަދަލުވާނެ އެއްކަލަ ހަމަ ސްކޫލުގެ އިންނަ ކްލާސްރޫމްގަ ކިޔަވާދޭ އެއްޗަކަށް. އެ ހިސާބުން މުޅި އެތީގެ މި މެތަޑު ގެއްލުނީ. އެ މެތަޑުގެ ބޮޑު ބައެއް އެ ދިޔައީ. އެހެން އެ ދެން ނުވާނެ މި އަޅުގަނޑު މި ކިޔާ ސްކައުޓިންގ ވަނީ ވަކި ގޮތަކަށް ހިންގާތީ. އެހެން ޔުނީފޯމެއް އެޅިޔަކަސް މި ދެންނެވި ގޮތުން ނުވާކަށް ވަންޏާ، އެ ކުދިންގެ ކްރިއޭޓިވިޓީއާ، މި ލީޑަޝިޕާ، މި ހުރިހާ ކަމެއް ކުރި ނޭރުވޭ ކަމަށް ވަންޏާ، ދެން އަޅުގަނޑަށް ބޭނުންވާ މަޤްޞަދެއް ހާސިލެއް ނުވާނެތާ. މި ކުދިންގެ އަޚުލާގަށް ސުލޫކު ބައްޓަން ކުރުމަށް ކިހާވަރެއްގެ ނުފޫޒެއް ސްކައުޓިންގެ ތެރެއިން ފޯރުވިދާނެތޯ؟ ފުރަތަމަ ކަމަކީ ސްކައުޓިންގަކީ އަޅުގަނޑު މި ކިޔާ އިނގިރޭސި ބަހުން ދަންޏާ ވެލިއު ބޭސްޑް މި ހަރަކާތެއް. އެހެންވީމަ އެއީ މީހާގެ މި އަޚުލާގާ ސުލޫކު ބައްޓަން ކުރުމަށް ބޭނުން ކުރާ ހަރަކާތެއް. އެކަން މި ކުރަނީ އަސްލުގަ މި ސްކައުޓިން ހިންގާ ތަފާތު ހަރަކާތްތަކުގެ ތެރެއިން. މި ދަސްކޮށްދެނީ މީހުންނާ އެއްކޮށް އުޅުމާ، މި ތެދުވެރިވުމަށާ، މީހުންނާ ވަފާތެރިވުމަށާ، މި ހުރިހާ ކަމެއް މި ގެނެސްދެނީ އެ ހިންގާ ހަރަކާތްތަކުގެ ތެރެއިން. ސްކައުޓަކީ ވަރަށް ބޮޑަށް މިދެންނެވި ވެލިއު ބޭސްޑް، އެ ވެލިއުތަކެއް ދަސްކޮށްދޭ ހަރަކާތަކަށް ވާންޖެހޭ. ރަސްވާތި އިނގޭތަ މި ސްކައުޓްގަ ރަނގަޅަށް ކުދިން ގެންގުޅެފިކަމަށް ވަނީވިއްޔާ ވަރަށް ވަގުތަށް ކަމޭ ހިތާނެ. އިނގޭތަ؟ ދިރިއުޅުމުގަ މި ދިމާވާ މައްސަލަތައް ހައްލުކުރުމުގަ އެހެންނޫންތޯ؟ އޭނައަށް އެނގޭނެ ކަންކަން. އޭނައަކީ ވަރަށް ތެދުވެރި އަމާނާތްތެރިއަކަށް ވާނެ އެހެންނޫންތޯ؟ އެހެންވީމަ ބެލެނިވެރިން އެބަ ޖެހޭނުންތޯ މިކަންތައް ކުދިން ލައްވާ ކުރުވޭތޯ ބަލަން؟ މި އެ މާހައުލު އަންނަން އެބަ ޖެހޭނުންތޯ؟ މިތާ އަޅުގަނޑު މިސާލަކަށް ބަލަމާ ގާތޯ ސްކޫލެއްގެ މެދު މި ކުދިންތަކެއް އަދި ސްކައުޓް ނޫނަސް. މި ސްކައުޓް ނޫނަސް އެބަ ޖެހޭތާ ސްކޫލް ކުދިންނަށް އެ އޭޖުގަ މި އެ އުމުރުގަ މި މާލޭގަ މި ކޮޓަރިއެއް ތެރޭ ތިބެ ސްކޫލުގަ ތިބުމަށްވުރެ ބޮޑަށް ބޭރު މާހައުލަކަށް ނިކުމެ އެކުދިން އަމިއްލައަށް ކަންކަން ދަސްކޮށް އެކަން ކުރަން. މިއަދު ނެތޭނުންތޯ ދާނެ ތަނެއްވެސް މިސާލަކަށް މާލޭ ކާރީގަ ކޮންތާކަށްތޯ ދާނެ؟ މިސާލަކަށް މި އެންމެ ކާރި ރަށް ފޮނަދުއަކީ މި ތެޔޮ ބަންދު ކުރާ ތަނެއް. ދެން ފޭދި ފިނޮޅަށް ބަލާފި މިއަދު ފޭދި ފިނޮޅު ވެސް ނެތް. ކުޑަމަޑުވަހެއް ވެސް މިހާރު އެގޮތަކަށް ނެތްތޯ އެ ދާގޮތަކުންނެއް. ދެން އޮތީ ދޫނިދުވާ އާރަށާ މި ކާރަށް ނެތޭނުންތޯ ކާރި ހިސާބެއްގަ ކުދިން މި ސްކޫލު ކުދިން ގޮސް އެ ކޭމްޕް ކޮށްލާ މިނިވަން ކަމާއެކު އުޅެލާނެ ތަނެއް. ކުރީގަ ވެއްޖެ ފޭދި ފިނޮޅު ބޭނުން ކުރެވޭނެތޯ؟ މިއަދަކު އެކަމެއް ވެސް ނެތް. އެހެންވީމަ މާހައުލު ނެތް ވާހަކަ ތި ވިދާޅުވީ ނޫންތޯ؟ އާދެ، މާހައުލު އެހެންވީމަ އެބަ ޖެހޭނުންތޯ ރާއްޖޭގެ މި މާހައުލަށް ފެތޭ ގޮތަކަށް ތި ބައްޓަން ކުރަން. މިހާރު ތި ބައްޓަން ކުރެވިފަ އޮތީ. ރަނގަޅު ވާހަކަ. ބައްޓަން ކުރެވިފަ އޮތީ މިގޮތަށް ސްޕޭސް ޖާގަ އޮތް ތަންތަނަށް. އެ ތަންތަނަށް ކުދިން ނެރެގެން އެ ކުދިން ލައްވާ އެކަންތައް ކުރުވަން. މާލޭގަ ނެތީ ޖާގަ. އެހެންނަމަވެސް މި އެކްޓިވިޓީއަކީ ވަރަށް މުހިއްމު އެކްޓިވިޓީއެއްކަން އެބަ އެނގޭ. އެހެން ކޮންމެސް އާ ގޮތަކަށް ވިސްނަން އެބަ ޖެހޭ އަޅުގަނޑު ހިތަށް އަރަނީ. މީގަ މި ދެންނެވިހެން އެ ކުދިންގެ ކްރިއޭޓިވިޓީ ގެނައުމަށާ، މި ލީޑަޝިޕް އުފެއްދުމަށާ، މި މީހުންނާ ގުޅިގެން މަސައްކަތް މިކަންކަމަށް ހެދިދާނެ މި ހަމަ މި އިންޑޯ ނޫނީ މި ތަނުގަ ހިންގާ ހަރަކާތްތައް. އެކަމަށް މިއާއެކު އަޅުގަނޑު ތެރެއިން މި ސްކައުޓް ނޫނަސް މި އަޅުގަނޑަށް އެބަ ޖެހޭ ކުދިންނަށް މި ދެންނެވިހެން މި އައުޓްޑޯސް މި ކިޔާ. އެ ކުދިން އަމިއްލައަށް ކަންކަންތާ އުޅެލާ މި ބީޗްތައް، މިސާލަކަށް މާލޭގަ މިއަދު އަޅުގަނޑު ދުނިޔޭގަ މިހާ ބޮޑަށް މަޝްހޫރުވެގެން ގޮސް މުޅި ދުނިޔޭގަ އެތައް މިތަނުން މީހުން އެތައް ލާރިން ހަރަދުކޮށް މިއަންނަނީ އަޅުގަނޑު ބީޗްތައް އޮށޯވެލާ، ދޮންވެލި ބީޗް ބައިލާ، އަޅުގަނޑުމެން މިތިބެނީ މިތާގަ ހަމަ މި އާޓިފިޝަލް ބީޗެއް ހަދާގެން އެތަނަށް ކުދިން އެރުވާގެން. މާލޭގަ އެހެން ނޫން؟ އާ، މާލޭގަ އެރުވާގެން މިތިބެނީ. ދެން އަންނަ މީހުން ތަރާކަންނޭ މި ކޯޗެއް ބާވޭ މި. ދުނިޔޭގެ އެތަން މިތަނުން ބޮޑު ޚަރަދުކޮށްގެން މި އަންނަނީ ދިވެހިރާއްޖެއަކީ ވަރަށް ހިތްގައިމު ޤުދުރަތީ ބީޗް އޮތް އެތަން ބަލަން. އެތަން ބަލަން ވެގެން. ދިވެހިން މި މާލޭގަ މި އުޅޭ މީސްމީހުން އެތަން ނުބަލާ މިދަނީ އަމިއްލައަށް ހެދި އެއްޗެއް ބަލަން. އެހެން ނޫންތޯ؟ އާޓިފިޝަލް ބީޗެއް ހަދާ މިތިބެނީ. އެހެންވީމަ މި ތި ރަނގަޅު ހަމައެއް. އެހެންވީމަ މި ތި ވިދާޅުވިހެން އެ ކޮންމެސް ބަދަލު އެބަޖެހޭ. އެކަމަކު އަޅުގަނޑު ކުދިންވެސް އެބަޖެހޭ މީތި އެކްސްޕީރިއެންސް ވާން. އަޅުގަނޑު މީ އެހެން ވަރަށް އާޓިފިޝަލް ބައެއްތަ ދެއްތޯ؟ އަޅުގަނޑު ހީވަނީ އެ ތި ބުނެވިދާނެ ކަމަށް ބުނަން ވެއްޖެ. އަސްލު އެތާ ބާބާ ވަރަށް އާޓިފިޝަލް. މި މާލޭގަ ދެން ވަރަށް މި ކުށްކުރާ ކުދިންނާ އެހެން ނޫންތޯ؟ މި އެކި ކުށަށް ހުށަހެޅޭ ކުދިންތައް ގިނަވެގެން އޭގެ ބިރުވެރިކަމުގަ އެ ވާހަކަ ދެއްކުމުގެ ތެރޭގަ އަޅުގަނޑު ވަރަށް ގިނަ ވަގުތު އެބަ ހޭދަކުރަން. ގޭންގުތައް އުފެދޭ ވާހަކަ. ދެން އައިސް ދެން މިހާރު އާ ނަމެއް ވެސް އެބަ އިވޭ. އެހެން ނޫންތޯ؟ ނޭބަހުޑް ވާހަކަ. ދެން މިކަހަލަ ރީތި ނަންނަން ވެސް އެބަ އާދޭ. ދެން އެއްބައިފަހަރު ހިމާޔަތް ކުރަން ވީމަ ނޭބަހުޑް. ދެން އެމީހުންނާ މި ނުސިޔާނު ގޮތަކަށް ބަލާލެވޭ ކަމަށް ވަނީ ވީ އެ ގޭންގު. ދެން ބޮޑެތި ކުށްކުށުގައި އެމީހުން ބައިވެރިވާ ކަމަށް ވަނީ ވީ. އަދި އެއަށްވުރެ އެހެން ފާޑެއްގެ ނަމެއް ކިޔުމަކީ އެކަށީގެންވާ ކަމެއް. އަޅުގަނޑު ހިތަށް އަރަނީ ދެން މީގަ އެއްކޮޅު ވަރަށް ބޮޑަށް މިކަންކަމާ ދޭތެރޭ ވިސްނާ ފިކުރު ހިންގާ މީހުން ވެއްޖެ ކަމަށް ވަނީ ވިއްޔާ ގޮސް ގުޅުވާނެ ސްކޫލް މާހައުލަށް. ސްކޫލުން އޭނާ ނުކުމެގެން އައި އައުމާ އޭރު އޭނައަށް އެ ލިބުނު ތަރުބިއްޔަތާ މިކަންތަކުގެ ވާހަކަ. ކޮންމެ ގޮތެއް ވެސް މައިންބަފައިން ދައްކާނެ އެ ވާހަކަ އެގޮތަށް. ދެން ޓީޗަރުން ވާހަކަ ދައްކާނެ ގޮތެއް އަޅުގަނޑަކަށް ނޭނގެ. އެހެން އަޅުގަނޑު ހިތަށް އަރަނީ ސްކައުޓް ކަހަލަ، ސްކައުޓިން ކަހަލަ، މިކަހަލަ ރަނގަޅު ހަރަކާތްތަކެއް ހަރުދަނާ ގޮތެއްގަ ސްކޫލް ތެރޭ ހިންގާކަމަށް ވަނީ ވިއްޔާ، މިދެންނެވި ބިރުވެރިކަމާ، މިދެންނެވި ނޭދެވޭ ކަންތައްތަކުން ކުދިން ސަލާމަތް ކުރުމަށް ކިހާވަރެއްގެ މަސައްކަތެއް ކުރެވިދާނެ ބާއޭ، ކިހާވަރެއްގެ އަސަރެއް ފޯރުކޮށްދެވިދާނެ ބާއޭ؟ މީގަ ވާގޮތަކީ ސްކައުޓިންއަކީ ހަމައެކަނި ސްކޫލް ބޭސްޑް އެއްޗެއް ނޫން. ސްކައުޓިންއަކީ އަސްލުގަ ޔޫތު މޫވްމަންޓެއް. ދެން ރާއްޖޭގަ ވަރަށް ގިނަ ގައުމުތަކެއްގަ މިވަނީ ވަރަށް ބޮޑަށް ސްކޫލް ބޭސްޑް އެއްޗަކަށް ވެފަ. އެކަމަކު ބައެއް ގައުމުތަކުގަ ވަރަށް ކާމިޔާބު ކޮމިއުނިޓީ ގެ ސްކައުޓިން. މިސާލަކަށް ނިއުޒިލެންޑް ބަލާފިއްޔާ ވަރަށް ކާމިޔާބު ވާނެ. މި ކެންޔާގަ މި ވަރަށް ފަހުން އެ ގެންދިޔައީ މި ސްޓްރީޓް ސްކައުޓްސް ވަރަށް ކާމިޔާބު ހަރަކާތެއް. އެއީ މަގުމަތީގަ އުޅޭ މި ސްކައުޓުގެ ވާގޮތަކީ އަޅުގަނޑު މި އޮޕަރޭޓް ކުރަނީ މި ކިޔާ ސްކައުޓް ޕެޓްރޯލަކީ އޭގަ ލީޑަރެއް ކުރެފަ، ލީޑަޝިޕް ދަސްކޮށްދޭން ލީޑަރަކަށް ކުއްޖެއް ކުރެފަ، އެ ކުއްޖާގެ ކާރީ ތިބޭނެ އިތުރު ހަތް ކުދިން ވަރު އެ ގުރޫޕެއްގަ، އެ ގުރޫޕް އެ ފަންކްޝަން ކުރާނީ ޓީމް ވޯކެއް ގޮތުގަ. ދެން މަގުމަތީގަ މިއުޅޭ ގުރޫޕަކީ ހަމަ ސީދާ އޭގެ ޒާތުގަ މި ނެޗުރަލް ލީޑަރެއް ހުރެފަ ގުރޫޕެއް އޮންނާނެ. އެ މީހުން ކުރި ކަމަކީ މި ގުރޫޕްތަކުގެ ލީޑަރުންނަށް އަމާޒުކޮށްގެން، އެމީހުންނަށް އެޕްރޯޗްކޮށްގެން، އެމީހުން މީގެ ތެރެއަށް އަޅުގަނޑު ވައްދަން ފެށީ. ވެއްދިޔަ ވީގޮތަކީ ލީޑަރު ވަނީމަ ދެން އެހެން ކުދިން ވެސް އަންނަން ފަށާ. އެހެންވީމަ މި ކެންޔާގެ ސްޓްރީޓް ސްކައުޓިން އެ ވަރަށް ކާމިޔާބު ކަމަކަށް އެ ފެނިގެން ދިޔައިރު، އޭގެ މާނައަކީ ހަމަ މަގުމަތީގަ އުޅުނު ގުރޫޕްތައް ފަހުން ހަމަ މި ސްކައުޓުން ގޮތުގަ މި ތަންކޮޅެއް ފައިދާ ހުރި މަސައްކަތްތަކެއް މުޖުތަމަޢަށް ކޮށްދޭ ބަޔަކަށް ބަދަލުވެގެން ދިޔަ. މި އެއްކަލަ މަގުމަތީ އެ ތިބޭ ތިބުމަށްވުރެ. އެހެންވީމަ ސްކައުޓިންގެ ވަރަށް ބޮޑު ބަދަލެއް ގެނުވިދާނެ މި ދެންނެވި ކަންކަމުގެ ތެރެއިން. ކޮބާތޯ ސްކައުޓް އެސޯސިއޭޝަން މިހާރު؟ އެބަހުރި ނޫންތޯ؟ އެބައޮތްތޯ؟ އާދެ، އާދެ. މިއަދު މި އެބޭފުޅުން ތަންކޮޅެއް ހަރަކާތްތެރިވާ މި ދުވަހެއްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. އެއްކަމަށް ވަނީ ވިއްޔާ. އެ ސަބަބަކަށް ވަނީ ތި ވިދާޅުވި އެއްޗަކާ ގުޅިގެން. އިނގޭތަ؟ ކޮންމެ ސްކޫލް ބޭސްޑް އެކްޓިވިޓީއެއް ނުވަތަ ޕްރޮގްރާމެއް ނޫނޭ މިއަކީ. މި ކޮމިއުނިޓީ ބޭސްޑް އެއްޗެކޭ. އެހެން ވެއްޖެކަމަށް ވަނީ ވިއްޔާ ކީއްކުރަންތަ ކޮންމެ ސްކޫލް ތެރެއިން ސްކޫލް މާހައުލު ޖާގަ ލިބޭތޯ ބައްލަވަން މަޑުކުރައްވަން ވިޔަކީ. އަޅުގަނޑުގެ މުޖުތަމަޢު ތެރޭގެ ބައިވަރު ގޯޅި ގޯޅި ކަންމަތީގަ އެހެން ނުވަތަ މަގުތަކުގަ މިހިރަ އުޅެނީ އެ ކުދިން. އެހެންވީމަ ފައްޓަމުން ވީނުތޯ އެ ޕްރޮގްރާމް ދެއްތޯ؟ ދެން މީގަ މި އެބޭފުޅުން ތައްޔާރުތަކެއް ވާންޖެހޭނެ. އެ ތައްޔާރު ވާންޖެހޭ ގޮތަކީ މި ޑީލް ކުރާ މި ގުރޫޕްތަކަކީ ސްކޫލުގަ ތިބޭ ކަހަލަ ކުދިންނެއް ނޫން. އެހެންވީމަ އެ ޑީލް ކުރާ ލީޑަރުންގެ ސްކިލްއާ ހުނަރުވެސް ހުންނަން ވާނެ. އެހެންތޯ އެމީހުންނާ މުޅި ތަފާތު މާހައުލެއް މުޅިން ތަފާތު. އެބައި ރަނގަޅު ކުރެވިއްޖެ. އަޅުގަނޑުމެންނަށް މިހާރު ގިނައިން ސްކައުޓު މި ފެންނަނީ ދަނޑުގަ ބޮޑު މެޗެއް އޮންނަ ކަމަށް ވަނީ ވިއްޔާ، ދެން އެތަނުގަ އެ ކުދިން އުޅެދާނެ. ދެން އެ ކުދިން މީހުންގެ ކަންތައްތައް ބަލާލަ، މަގުމަތީގެ ބޮޑު ފެއާއެއް އެއްޗެއް ބާއްވާ ކަނީ ގިނަ ބަޔަކު އެއްވާ ކަނީ ވިއްޔާ އެތަނެއް ކުޑަކުޑަކޮށް މި މައިތިރިކޮށް ބޭއްވުމަށްޓަކައި އެހީތެރިވެދޭ ބައެއްގެ ގޮތަށް ޕެޓްރޯލް ކޮށްދޭ ބައެއްގެ ގޮތަށް މި ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ މި އިތުރު ހިތްވަރެއް ކޮށްލަން އެބަ ޖެހޭ ދޮއްތޯ؟ އާ، ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް. އަޅުގަނޑު ހީވަނީ މި ނަޒީފާ އެކުގަ މަސައްކަތް ކުރައްވާ ހަމަ ނަޒީފްގެ އެކުވެރި ގާތް ބޭބޭފުޅުން އެބޭފުޅުންގެ ޝުޢޫރު އަޅުގަނޑު ބަލަން އެބަ ޖެހޭ. ނަޒީފަކީ ހަގީގަތުގަ ވަރަށް ސަކަ މިޒާޖެއްގެ ބޭފުޅެއް އިނގޭތޯ. އެހެންނަމަވެސް އޭނަގެ މި ރަނގަޅު ކަމަކީ ސީރިއަސް ވާންވީ ދަނޑިވަޅުގަ ހަމަ ސީރިއަސްކޮށް މަސައްކަތް ކުރައްވާނެ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ޑިޕެންޑް ވާން ޖެހޭ ނަޒީފަށް. އެއީ ނަޒީފް މިހާރު އަޅުގަނޑާއެކީ ކުރައްވާ މަސައްކަތަކީ އަޅުގަނޑަކަށް އެ މަސައްކަތުގަ ހަމަ ވަރަށް ކުޑަ އެއްޗެއް ނޫނީ ނޭނގޭ ދާއިރާއަކުން. އެހެން ނަޒީފް އޭގެ ފަންނުވެރިޔަކީ ހަގީގަތުގަ. އެހެން ނަޒީފްގެ ވަރަށް ބޮޑު އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ލިބޭ އެ އިންސްޓިޓިއުޝަނުގަ މަސައްކަތް ކުރާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މިހާރު ތި ކުރައްވާ މަސައްކަތް އިނގޭތޯ. ވަރަށް ހިތްގައިމު މަސައްކަތްޕުޅެއް އިނގޭތޯ އެވެސް. ރާއްޖޭގެ ކައުންސިލަރުން ތަމްރީނު ކުރުން. މުސްތަޤްބަލުގެ ކައުންސިލަރުންނަށް ވާން ބޭނުންފުޅުވާ ބޭފުޅުން ނަޒީފް އަރިހަށް އެހެންނޫންތޯ. ހުރިހާ ބޭފުޅުން ވަޑައިގަންނަވަންވީ ބަނޑޮހަށް އެހެންނޫންތޯ. ޑީންގެ ސްކޫލެއް ދެއްތޯ ތީ؟ އާދެ. ދެން އެހެން ކިޔަނީ ނޫންތޯ. އެކަމަކު ދެން ޕްރައިވެޓް އިންސްޓިޓިއުޓެއް މި ބޯޑެއް އޮންނަ. އެކަމަކު ދެން ޑީން އެ އިސްނަންގަވައިގެން އެ ފައުންޑާއަކީ ވެސް މުޅި ތަނުގެ. ދެން ޑީންގެ ދެން ވަރަށް ޕެޓް އިޝޫއެއް ތީ އިޝޫއަކީ އިނގޭތޯ. ލާމަރުކަޒީ. ސަރުކާރު ދެން އުޅުއްވި އިރުގައި ދެން ހަމަ ވަރަށް ޑީންއާ އެ ބަހާ ގުޅި ލާމެހިފައި ބަހެއް އެއީ. ދެން އެހެންވީމާ އެމަނިކުފާނު މި މިހާރު ވެސް މަސައްކަތް ކުރައްވާކަމީ ދެން އަޅުގަނޑު ވަރަށް އުފާކުރާ ކަމެއް. އަދި އެކަމަށްޓަކާ ހަމަ ޚާއްޞަ ބޭބޭފުޅުން ކަމަށް ގާބިލް ބޭބޭފުޅުން ހޯއްދަވައިގެން ބަދުރުވެސް އޭގެ ތެރޭގަ އުޅުއްވާ. އަދިވެސް އެހެން ބޭފުޅުން އުޅުއްވާ. ސަލްމާސް އުޅުއްވާނެ. ސިމާދު ވެސް އޭގެ ތެރޭ އުޅުއްވާނެ. އެހެންވީމާ ވަރަށް ބޮޑު ޓީމެއް މިހާރު. އެހެންވީމާ ވަރަށް ބޮޑު ނެޓްވޯކެއް ތި ބިލްޑް ކުރެވެނީ. ދެން މި ދާއިރާގަ ކުރެއްވާ މި މަސައްކަތްޕުޅުގަ އަޅުގަނޑު އެބަހުރި އިނގޭތޯ ވަރަށް ތިޔާ ގުޅިގެން ވާހަކަ ދައްކަން ޖެހޭ މައްސަލަތައް އެބަހުރި. އެއީ ރާއްޖޭގަ މިހާރު މި ކައުންސިލްތައް، ރަށްރަށުގެ ރަށު ކައުންސިލްތައް، އަތޮޅު ކައުންސިލްތައް، ރަށްރަށުގެ ތަރައްގީއަށްޓަކައި ކިހާވަރުގެ ރޯލެއް އަދާކުރާ ބައެއްތޯ؟ މި ސުވާލަކީ މި އަދާ ކުރޭތޯ ނޫނީ އަދާ ކީއްކުރާ ބައެއްތޯ؟ މިހާރު އަދާ ކުރޭތޯ އެ ހިސާބުން މި ފެށެނީ. މި އަދާކުރުމުގަ ދެން މި ރަނގަޅަށް ދަންނަވާނަމަ އެބަހުރި ވަރަށް ރަނގަޅަށް އަދާކުރާ ކައުންސިލްތައް ވެސް. ދެން އެ އަދާ ނުކުރާ ކައުންސިލްތައް އެބަހުރި. އެކަ ބައެއް ކައުންސިލްތަކަކީ މިއަދުވެސް އެމީހުން ލިބޭ ވަސީލަތްތަކުގެ އަލީގަ ވަރަށް ވަރަށް ފައިދާހުރި މަސައްކަތްތައް ކުރާ ކައުންސިލްތައް ތިބި. ދެން އެބޭފުޅުންގެ ވެސް ޝަކުވާތަކެއް ހުންނާނެތާ މީގެ ތެރޭގަ. އެހެންވީމަ ދެވައްތަރެއް އެބައުޅޭ. މީގެ އަޅުގަނޑަށް މިކަން އައިރުވެސް އެކަން އިނގޭ. މި ބައެއް ކައުންސިލްތައް ވަރަށް ހަމަ މި މަސައްކަތްތެރި މި ރައްޔިތުންނާ ގުޅިގެން މަސައްކަތް ކުރާ، މި ރަށުގެ ތަރައްގީއަށް ކަންކަން ކުރާ ކައުންސިލްތައް ހުންނާނެ. އަނެއްބައި ކައުންސިލްތައް ހަމަ ވަރަށް ހާލުގަ ޖެހިގެން ދާނެ. ދެން އެ މިހާރުވެސް ފެންނަ މަންޒަރަކީ ވެސް ބައެއް ކައުންސިލްތައް ހަމަ ވަރަށް އެބަހުރި ނަމޫނާ ކައުންސިލް ނެގިދާނެ ހަމަ. ދެން ތިބޭފުޅުން ދެއްވާ ޓްރޭނިންގ މި ކައުންސިލްތަކަށް ކޮންކަހަލަ ޓްރޭނިންތޯ ދެއްވަނީ؟ އަޅުގަނޑު މީގަ މި ނިދާފަ ތިބެންތޯ؟ މި ބައެއް ބޭފުޅުން ތިބެން ޓްރޭނިންގ ވެސް ނިދާފަ އެހެންތޯ؟ މިހެން. އެހެން ދިމާވެ. އެހެން ދިމާވާނެ. ދެން އެ ބޭފުޅުން ފަހަރެއްގަ ނިދާފާނެ ކަންނޭނގެ ފަހުން ވެސް. އެކަމް މި ދަންނަވަން އުޅޭ ވާހަކައަކީ އަޅުގަނޑު މި ޓްރޭނިން މިދެނީ ކައުންސިލް އެކަންޏެއް ނޫން. މި ކައުންސިލްތަކާ އަންހެނުން ކޮމިޓީތަކާ މި އެއާއެއްކޮށް ޖަމިއްޔާތައް ވެސް. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރަށެއްގެ ތަރައްގީ ގެނެވޭނެ ގޮތަކީ މި ހުރިހާ ފަރާތްތައް ގުޅިގެން އެ ޑިވެލޮޕްމަންޓުގަ ޕާޓްނާސް ވާން އެބަޖެހޭ. އެ ކައުންސިލާ، ރައްޔިތުންނާ، ޖަމިއްޔާތަކާ، ވިޔަފާރިވެރިންނާ، ރަށުގަ ތިބޭ މި ހުރިހާ އެންމެން އެކައްޗެއް ކިޔާފަ އެއް ވިސްނުމެއްގަ ތަރައްގީއެއް ވީމަ ދެން މި ތަރައްގީ ވާތަން އެ ފެންނަނީ. އެހެންނޫނީ ވާގޮތަކީ އަޅުގަނޑު މި އެއްފަހަރު ކައުންސިލަރުން، ފަސް ކައުންސިލަރުން ނިކުމެ ބަނދަރު ބައްތި ޖަހަން ފަސް މީހުން ސިމެންތި ގަރާ ކޮންކްރީޓް ގަޅާ ހެދީމަކާ ކަމަކު ނުދާނެތޯ. މި ރަށުގެ ތަރައްގީ ވާންޖެހޭނީ ރައްޔިތުންގެ އެންމެން ބައިވެރިވާ އެންމެންގެ އެއްޗެއް ގޮތުގަ. އެހެން ނުވާތީ މި ބޮޑަށް މައްސަލަ ދިމާވާ ތަން ވެސް އަސްލުގަ. މި ބައެއް ރަށްރަށުން މިހާރު އެބަ ބުނޭ އިނގޭތަ މި ސަކަރާތޭ. މި ހަމަ އެއްގޮތަކަސް ވިޔާދާ އެއްޗެއް ނޫނޭ. ދެން ބައެއް ރަށްރަށަށް ދެން ކުރެވުނު ތަޖުރިބާގަ އަދި އަސްލު އެބޭފުޅުން އެހެން ވިދާޅުވަނީ. ދެން އަޅުގަނޑު ކޮންމެ އެކަން ގަބޫލުކުރަނީއެކޭ ނޫން. މި ދެން އެހެން އެ ވިދާޅުވާ ސަބަބަކަށް މި ވަނީ ކުރީގަ ވެއްޖެ ކަމަށް ވަނީވިއްޔާ ގައިމުވެސް އެކަންކަމަށް ޒިންމާވާނެ ކޮންމެސް އެކަކު ހުރޭ ނުވަތަ ދެމީހަކު ތިބޭ. މިހާރު ވެއްޖެވިއްޔާ ބައިވަރު މީހުންތަކެއް ޒިންމާ ވާން ޖެހޭއިރުގަ ވެސް އެ ޒިންމާ ނަގާނެ މީހަކު ނެތޭ. އެކަމަކު މީހުން އެބަ ތިބި. އިނގޭތަ؟ އަނެއްކޮޅުން ތަރައްގީއަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކުގައި ވެސް މި ދެންނެވީ އެކަމެއް އެހާ ބޮޑަކަށް ނުއެއް ފެނޭ. އެހެންވީމަ އެކަމާ އަސްލުގަ އެ ރައްޔިތުން، ބައެއް ރަށުގެ ރައްޔިތުން ހަމަ ކަންބޮޑުވެގެން އެބޭފުޅުން ވިދާޅުވާ އެއްޗެއް މި ވިދާޅުވަނީ. ދެން ނުވިތާކަށް ބަޖެޓަށް ބަލާއިރުގަވެސް އެ މައްސަލަތައް ދިމާވާކަމަށް ބައެއް ބޭފުޅުން މި ވިދާޅުވަނީ. އެކަމަ މިކަން ފުރަތަމަ ފެށުނު އިރުގަ އޭރު އެ ގެންގުޅުނު ކޮންސެޕްޓުގަ ހަމަ މިގޮތަށްތޯ މިކަން އޮތީ؟ މީގަ ވާގޮތަކީ ވަރަށް މަޖާ ގޮތެއް. މިސާލަކަށް މި ރައްޔިތުން، ރަށެއްގެ ރައްޔިތުން މިސާލަކަށް ބޭނުންވަނީ މި ބަނދަރުން މި އެއްގަމަށް އެއްޗެހި ގެންދަން މި ކުޑަކުޑަ ގާޑިޔަލެއް ކަހަލަ އެއްޗެއް. ދެން އެމީހުންނަށް ހިފައިގެން ގެންދެވޭނެތާ. ދެން އެކަން ކުރާ ފަރާތުން ޑިޒައިންކޮށް ހަދާފަ ހުރިހާ ކަމެއްކޮށް މި ގެންދަނީ ކެރޭނު ލޮރީއެއް. ދެން އެއްކަލަ އެއްޗެއް ޑްރައިވަރަކު ލައިގެން މުސާރަ ދީ، މި ތެޔޮ އަޅާ، މީތި މަރާމާތު ހަދަން ފެށި ރައްޔިތުން ބުނާ ފަހަރު މި ދެން ކިހާ ބޮޑު ދުވަހެއް މި ހިފައިގެން އުޅޭ. އެހެންވީމަ މި އިރުކޮޅަކު އޭގަ ތެޔޮ ހުސްވެދާނެ. ތެޔޮ ހުސްވެދާނެ. ދެން ރައްޔިތުން ކޮއްޕަ. ކޮއްޕަ. އެހެންވީމަ ދެން ބާ މިއަދި މާ އުނދަގޫ ކަމެކޭ. މިދޯ މިހާރު މި ދިމާވެގެން އުޅޭ. އަޅުގަނޑު މި އެއްޗެއް ބުނާ ކަމެއް މި ކަހަލަ ކަމެއް މި ދިމާވެގެން މި އުޅެނީ ގާތްގަނޑަކަށް. އެހެންވީމަ ދެން އެއްކައެތި ކޮއްޕަން ޖެހުނީ ވާގޮތަކީ ރައްޔިތުން ގިނަ ބަޔަކު ނިކުމެ އެ ބޮޑު އެތި ކޮއްޕޭނީ ސެން. ގާޑި ދެ ވެއްޖެ ތަންކޮޅެއް ފަސޭހަ ކޮއްޕޭނެ. އެހެން ބަޔަކު ބޭނުންވާނެ އޭރަކުން މި ދަމާ ގާޑިޔާތޯ ކޮއްޕާ ގާޑިޔާތޯ. އެހެންތޯ ވާނެ. ނަތީޖާ ނެރޭނެ. ނަތީޖާ ނެރޭނެ. މިހާރު ދެން ކްރޭނުގަ އުނދަގޫވާނެ. ތަންކޮޅެއް އުނދަގޫވާނެ، ތެޔޮ ބޮޑު. ތަންކޮޅެއް އުނދަގޫވާނެ. މީ މިހާރު މި ދިމާވެ އުޅޭ މައްސަލައަކީ ދެން. ވަރަށް، ވަރަށް ދެރަ ހިސާބެއްގަ މި އޮތީ. އެހެންނޫން. އެހެންތޯ ވާނެ. އެހެން ދެން މި އެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ވާހަކަ މިކަހަލަ ވާހަކަތައް އެބަ އަޑުއިވޭ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ނިމިގެން އަންނާނެ ކިހިނެއް ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑު އުއްމީދު ކުރަން މިކަން ނިމިގެން އަންނައިރުގަ މިއަށްވުރެ ރަނގަޅަށް މިކަން ރައްޔިތުންނަށް އޭގެ ހެޔޮ ފައިދާ މަންފާ ކުރާނެ ގޮތަކަށް ނިމިގެން އަންނާނެ ކަމަށް. ބައެއް ފަހަރު މޮޅަށް ކޮށްލަން ބޭނުންވެގެން އުޅޭ ކަމެއް މި ކޮށް ނިމޭއިރުގަ އާޚިރުގަ ހަމަ ކުރިއަށް ވުރެ ހާލު ދެރަ. އޭގެ ވެސް ވާގޮތަކީ މިދެންނެވިހެން ގިނަ ފަހަރަށް އެކަން ނިމޭއިރު، އެކަން މި އެކަމުގެ ފައިދާ ލިބެންތީ މީހުން ކާރީގަ އެވަރަށް ނޭހޭތީ. އެމީހުން ބޭނުން ގޮތްތައް ކޮށްދޭން ވާނެ. އަޅުގަނޑުމެން ހަމަ އާންމު ބައި ނިންމާލާނެ މިހާ ހިސާބުން. އިނގޭތަ؟ ދެން ކުރު ދެތިން ސުވާލު ދަންނަވާލާނެ. އިނގޭތަ؟ މި ސްކައުޓުން، ސްކައުޓަކު ދަތުރަކު ދާކަމަށް ވަނީ ވިއްޔާ، އިނގޭތަ؟ އޭނަ ގެންދާނެ އެންމެ މުހިއްމު ތިން އެއްޗަކަށް ވާނީ ކޯއްޗެއްތަ؟ ދެން މި ސްކައުޓުން ދާއިރު ގެންދާނެ ހަމަ އަޅުގަނޑަށް އެނގޭތާ ކޮންމެސް ލޯނު ފޯއްޔަކާ. އެހެންތޯ. ގެޒެޓު ހަދާނެ ދަނޑިމުޑިއަކާ. ދެން ކޮންމެސް ޓެންޓަކާ އެއްޗެއް. އަލިފާން ފޮއްޓަކާ އެއްޗެއް. އަލިފާން ފޮއްޓަކާ އެއްޗެއް. ކައްކަން ކާލަން އެންނަތާ. އަޅުގަނޑު ހަމަ ވަރަށް ގިނައިން ފެންނަނީ އިނގޭތޯ ހަމަ ތި ވިދާޅުވި އެއްޗެއް އެހެން ސްކައުޓުން ޔުނީފޯމް އަޅައިގެން ތަނަކަށް ދާކަމަށް ވަނީ ވިއްޔާ އެ ހަމަ ކޮންމެސް ބަޔަކު ތިބޭނެ އެ ހިފައިގެން އިނގޭތޯ. މި ދިރިއުޅުމަށް ކިހާވަރަކަށް މި އެއްޗެއް ގުޅޭ؟ މި ބައެއް ފަހަރަށް އޭގެ ބޭނުންވެސް ކުރެވޭ އިނގޭތޯ. މި އެހެން އުޅޭއިރު. އެކަމް މި ދިރިއުޅުމަށް މި ސްކައުޓިންގ ގުޅެނީ ކިހާ ވަރަކަށްތޯ އަސްލުގަ ހަގީގަތުގަ މި ރޯނާ، މި ދަނޑިޔާ، މި އެއްޗިހި މި ކުރަނީ ކީއްހޭ؟ މި ބޮޑެތި ބްރިޖުތައް ހަދާ، ޓަވަރުތައް ހަދާ، ދެން މިއަދަކު މި އަޅުގަނޑު ބްރިޖެއް އަޅަން ޖެހުނު ދުވަހަކު ނެތް. އެކަމަށް ބޭރު ރޯނު ފޯއްޔަކުން ދަނޑިބުރިއަކުން އެކަމަށް ވާކަށް ނެތް. ވާކަށް ނެތް. ދެން ކީއްކުރަން އަޅާ ބްރިޖެއް ހެއްޔޭ؟ މީގެ މި ދަސްކޮށްދެނީ އަސްލުގަ ކުރިން ދެންނެވިހެން އަނެއްކާވެސް ހަމަ އެންމެ އެއްކޮށް ގުޅިގެން މަސައްކަތްކޮށް، މި އެ ނަތީޖާ ހާސިލު ކުރަން މަސައްކަތް ކުރުމާ، މި ކަންކަން، މި އާ ކަންކަން އީޖާދުކޮށް، ކަންކަން ދެނެގަނެ ކްރިއޭޓިވިޓީ ގެނައުމާ، މި ކަންކަން މި ދަސްކޮށްދެނީ އަސްލުގަ. އެއީ އޭނަ އޮފީހަށް ވަންނައިރު ވަރަށް މުހިއްމު ކަމެއް އަސްލު. އެ ދަސްކޮށްދޭ ހުނަރުތައް އޭގެ ތެރެއިން. ދެން އަޅުގަނޑަށް ތީތި ސިފަކުރެވެނީ އަދި އެހެން ގޮތަކަށް. ރޯނު ފޯއްޔާ މިގެން އުޅެނީ އެންމެ ބަންނާރޭ. އެއީ އެންމެން ގުޅިގެން މަސައްކަތް ކުރަން ބާރު އަޅާ. ދެން އެވަރުން ނުވެއްޖެ ކަމަށް ވަނީ ވިއްޔާ ދަނޑި ތަޅާރޭ. ބޭނުން ކުރާ އެގޮތަށޭ ބޭނުން ކުރަނީ. ދެން އެވަރުން ވެސް ނުވެއްޖެ ކަމަށް ވަނީ ވިއްޔާ ދެން ހުރީ އަލިފާންތާއޭ. ހަމަ ގައިމުވެސް މައިތިރިވާނެތޯ. އެންމެން އެކީގަ އުޅެން މަޖުބޫރު ވާނެ. ގައިމުވެސް މައިތިރިވާނެތޯ. މާލޭގަ ހިތްހަމަޖައްސާލުމަށްޓަކާ ދާން އެންމެ ރަނގަޅު ތަނަކީ ކޮބާ؟ އަޅުގަނޑު އެންމެ ދާހިތްވަނީ މި ލޯކަލް މާކެޓް އަސްލު. ވާގޮތަކީ އެތާގަ މި ހުންނަނީ ދެން އޭގަ ފަސޭހައިން ކެވޭ ކަހަލަ މި އެއްޗެއް އެހެންތޯ ހުއްޓަސް. ކޮންމެ މި އަލިފާނެއް ބޭނުމެއް ނުވާނެ އެހެން. ވަގުތުން ނިންމާލެވޭ. އެތާ ހުންނަ ފަޅޮލާ އެކާ ހިސާބު. ދޮންކޭލާ. ލޯކަލް މާކެޓް އެންމެ ލައިވްލީ ދޮއްތޯ. މި ޕެޓެއްގެ ގޮތަށް އިނގޭތޯ. ބޮޑުކޮށްގެން ގެންގުޅެން ބޭނުންވާ މި ގެންގުޅެވޭ ޒާތުގެ ދެ ދޫންޏެއް. އެގޮތަށް ބޭނުން ކުރެވިދާނެ ދެ ދޫންޏެއް. ދޫންޏެއް ގޮތަށް މި ލިބެނީ ކަންދިމާކުރަނީ ކާޅަކާ ބާޒަކާ. އިނގޭތޯ ކޯއްޗެއްތޯ އިޚްތިޔާރު ކުރަނީ؟ އަޅުގަނޑު މިހާރު ނަގަން ހިތަށް އަރަނީ ކާޅެއް. އެ ކީއްވެގެންތޯ؟ ކީއްތޯ؟ ކީއްވެގެންތޯ؟ އެ ދެން ވާލަށް ވާނެ ގޮތަކީ އެ ފުރަތަމަ އެއްޗެއް ނުވެސް ފެންނާނެތާ. އެކަމް ހާދަ އޭގެ އިޙްސާސް ރަނގަޅޭ އިނގޭތޯ. ވަހުން ހަމަ ސީދާ ޑައިރެކްޝަން ތޯ. ބަރާބަރަށް ހަމަ އަންނާނެ އިނގޭތޯ. އެ ރާޑަރު ބަރާބަރު ވާނެ. ކާޅުވެސް ހަމަ އެހާ އަމާޒެއް ނޫންތޯ. ކާޅު ވާނެ ގޮތަކީ އެ ބޭނުންވީ ހިފަން ދާނެ އެހެންތޯ ކޮންމެ ގޮތަކަސް. އެއާ އެގޮތަށް އަތުގަ އޮއްވެސް ޖައިގަނޑަކަށް ހިނގައިދާނެ. ކައުންސިލްތަކުގެ ތެރެއިން އެންމެ ގަޔާނުވާ ކައުންސިލަކީ؟ މި އެދެން މި ވާނެ ގޮތީ ކައުންސިލްތަކަށް ތިހާ ހިސާބަށް ދިޔާ ދެން ބުނަން ޖެހެނީ މި މިސާލަކަށް މި މީހުން އެކަކު އަނެކަކަށް ނުގުޅި، އެކަކު އަނެކަކަށް ބައްދަލު ނުވެ، މި ރައްޔިތުންނަށް ނުފެނި. ދެން ރައްޔިތުންނަށް ނުފެންނަ ކައުންސިލެއް ކަމަކު ނުދާނެ ދެންތޯ. ރައްޔިތުންނަށް ނުފެންނަ ކައުންސިލް އެ އެންމެ ވިޔާނުދާ. އެހެންތޯ ވާނީ. ހޫނު ތެލަށް ފެން، ހޫނު ފެނަށް ތެޔޮ. ކޯއްޗެއްތޯ އިޚްތިޔާރު ކުރާނީ؟ އަޅުގަނޑު ނަގަނީ ހޫނު ފެނަށް ތެޔޮ. ހޫނު ފެނަށް ތެޔޮ. އެހެން ނޫން. ކޮބާތޯ އޭގެ ނަތީޖާއަކަށް ވާނީ ކޮން ކަމެއް؟ ދެން ހޫނު ތެލަށް ފެންއެޅީމަ ތަންކޮޅެއް ހޫނު ތެލަށް ފެންއެޅުމަތޯ މި ތެޔޮގަނޑު ބުރާން ދަނީ. ބުރާން ދަނީ. އެހެން ވޭތޯ މި ހޫނު ފެނަށް ތެޔޮ އެޅީމަ؟ އަޅެ އެކްސްޕެރިމެންޓް ކޮށްލެވޭނެ ކަމެއް ދެން ވާގޮތެއް ބަލާ. މިސްރާބެއް ނެތް މީހަކާ ދިމާވި އިނގޭތޯ. ކޮބާތޯ ޑިސިޝަނަކީ؟ މި މިސްރާބެއް ނެތް މީހަކާ ދިމާވީމަ މި ވަރަށް އުނދަގޫވާނެތޯ. މި އޭނަ ދެން މިސްރާބެއް ދައްކާނީތޯ ނުދައްކާނީތޯ. އޭނަ ބޭނުން މިސްރާބަކަށް ދާން ބަހައްޓާނީތޯ. އޭނަ ގެއްލެންދެން އެކަމަށް ވިސްނަން ހުންނާނެ. ކޮން ދިމާއަކަށްތޯ މި ދަނީ އެހެންތޯ؟ އެ މިސްރާބު ދައްކާނީތޯ ނުދައްކާނީތޯ އެ ނުވަތަ ދެން އެ ފިކުރުގަ ހުއްޓަ އޭނަ ގެއްލިދާނެ. އެ ހިސާބުން ދެން ފަސޭހަވީ ތަން. ކޮބާތޯ އެންމެ ހިތްގައިމު ލަވަޔަކީ ކޮބާތޯ؟ މިހާރު ނާހާތާ ވަރަށް ޒަމާން ވެއްޖެ. ދެން ވަރަށް ލަވަ އެއްގޮތަށް އަޑު ނާއްސަވަންތަ؟ ވަރަށް ޒަމާން ވެދާނެ. އެހެންތޯ؟ މަ މަސައްކަތުގެ މަ. މާ ގިނަ ދުވަސް ވަންދެން މަސައްކަތު ތި އުޅުއްވަނީ. އެއްވެސް މި ލަވަޔަކާ ނުގުޅޭ. އަޅުގަނޑު ހަނދާން ހުރި އެއްފަހަރު މި އަޅުގަނޑު މި ވަރަށް ކުރިން އައްޑޫއަށް ކޯހެއް ގޮސް ހުރި. އަޅުގަނޑު 94 ހިސާބުގަ. އޭރު ވީގޮތަކީ އަތޮޅުވެރިން މި ވަޑައިގަތީ އަޅުގަނޑު ގޮވައިގެން މި ފޭދޫގެ ޝޯއަކަށް. އޭރު އެއްކަ މި އަލީ ރަމީޒް މަސް ދުވަސްކޮޅު ވަރަށް މަޝްހޫރު ވާނެތާ. ދެން އަތޮޅުވެރިންނާއެކު މި ކުރީ ސީޓުގަ މި އިންނަނީ. ދެން ޝޯ ނިންމާފަ އަޅުގަނޑަށް ގޮވާ ވިދާޅުވި ދެން ދުވަހަކުވެސް އަޅުގަނޑު ގޮވައިގެން ޝޯއަކަށް ނާންނާނަމޭ. އެ ވީގޮތަކީ އެ އަޑުގަދަކަމުން އަޅުގަނޑު ނިދުން ގޮތަށް ގޮސް ހޭލެވުނީ ނިމުނީމަ ގޮވީ. ޝޯ ނިމުނީ. ވަރަށް ރަނގަޅު އެހެން. މި އަޅުގަނޑުގެ ހަމަ ޕްރޮގްރާމުގެ ކުޑަކުޑަ ހަނދާނެއް އިނގޭތޯ. ވަރަށް ޝުކުރިއްޔާ.